ไม่ เสียงไม่เข้า Test test ทดสอบ ฟังอยู่ใช่ไหม ไออุ๊บปิดหมดเลย ทดสอบ ฟังอยู่ใช่ไหม ไออุ๊บปิดหมดเลย เข้ายัง โทรมาด้วย ฮัลโหล ทดสอบ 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 เช็ค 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 เข้ายัง ทดสอบ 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 เช็ค เช็ค ทดสอบ โทรมาด้วย ทดสอบ ทดสอบ แป๊บนึง ทดสอบ เช็ค เช็ค หนึ่ง สอง สาม เช็ค หนึ่ง สอง สาม ฮัลโหล ทดสอบ ทดสอบ หนึ่ง สอง สาม ทดสอบ เช็ค จีป่ะ เช็ค เช็ค ทดสอบ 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 เช็ค เช็ค ทดสอบ อันนี้นะ ทดสอบ ทดสอบ แป๊บนึง ทดสอบ เช็ค เช็ค หนึ่ง สอง สาม เช็ค หนึ่ง สอง สาม หนึ่ง สอง สาม ทดสอบ จีป่ะ อันนี้นะ หนึ่ง ในโอกาสบัดนี้ เป็นโอกาสอันเป็นอุดมมงคล และมหามงคลอันประเสริฐ ได้มาบังเกิดที่วัดพระธาตุดอยสุเทพราชวรวิหาร อำเภอเมือง จังหวัดเชียงใหม่ ซึ่งเป็นพระธาตุศรีเวียงเชียงใหม่ ในสิ่งศักดิ์สิทธิ์คู่บ้านคู่เมือง ในวันนี้ตรงกับเดือน 11 เหนือ มงคล แรมได้ 2 ค่ำ และมหามงคลอันประเสริฐ มาตรงกับวันเสาร์ที่ 2 เดือนกันยายน พระธาตุดอยสุเทพ พุทธศักราช 2566 อำเภอเมือง จังหวัดเชียงใหม่ ได้เวียนมาบรรจบครบรอบอีกวาระหนึ่ง ในโอกาสบัดนี้อันดับแรกในคำรบเบื้องต้น ในวันนี้ตรงกับ เกล้าขอกราบนมัสการถวายความเคารพ ได้ 2 ค่ำ นอบนบบูชา มาตรงกับวันเสาร์ ซึ่งพระรัตนตรัย อันมีพระพุทธ พระธรรม และพระสังฆ์เป็นต้นเป็นประธาน 66 นอบน้อมกราบองค์พระบรมธาตุเจ้าดอยสุเทพ อันเป็นที่กราบสักการะแห่งมนุษย์ชนคนเทวดาทั้งหลาย เกล้าขอกราบนมัสการ ขอนบไหว้ถวายสักการะบูชาด้วยความนอบน้อมในบูชาไตร ซึ่งพระรัตนตรัย พระพุทธปฏิมากร พุทธรูป เป็นต้นเป็นประธาน อันได้ประดิษฐานตั้งไว้ในพระวิหาร พระบรมธาตุ ในพระอุโบสถ พร้อมด้วยศาลาอาคาร องค์พระพุทธปฏิมากร คนเทวดาทั้งหลาย ประดิษฐานตั้งไว้ในวัดพระธาตุดอยสุเทพราชวรวิหารแห่งนี้ ด้วยความนอบน้อม นอบน้อมกราบ ในวันนี้กราบในบารมีธรรมแห่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ตั้งไว้ในพระวิหาร รองเจ้าคณะภาค 7 ในพระอุโบสถ พระธาตุดอยสุเทพราชวรวิหาร องค์พระพุทธ ซึ่งวันนี้หลวงพ่อเจริญอายุวัฒนมงคล ตั้งไว้ในวัด 74 ปี 54 พรรษา ด้วยสุขภาพร่างกายสมบูรณ์แข็งแรง ในวันนี้ขอถวายมุทิตาสักการะ พระเดชพระคุณหลวงพ่อ ในวันอายุวัฒนมงคลแห่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 พระธาตุดอยสุเทพ เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร ด้วยความนอบน้อมอายุวัฒนมงคล ถวายความเคารพ 4 ปี พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภิกษุสงฆ์องค์สามเณรทุกรูป ถวายมุทิตา โดยเฉพาะท่านพระครูปลัดวิมลวัฒน์ ธนาวิน รัตนวรรณโน พระธรรมเสนาบดี หรืออาจารย์ไม้ อันเป็นผู้ดูแลจัดงานพระธาตุดอยสุเทพ ในการพุทธาภิเษกอันเป็นมหามงคล ถวายความเคารพ ในการพุทธาภิเษกพระเถรานุเถระ โพคลังมหาสมบัติ พระสังฆาธิการ ในบารมีของคุณแม่บุญเรือน ตรงบุญเติม โดยเฉพาะท่านพระครู และวัตถุมงคลทั้งหลาย ของคุณแม่บุญเรือน ตรงบุญเติม และวัตถุมงคลอันเป็นผู้ดูแลที่ได้จัดสร้างขึ้น ในการพุทธาภิเษก นำเรียนท่านเจ้าภาพมงคล ท่านสาธุชน ในการอุบาสกอุบาสิกา องค์พระพุทธ ท่านผู้มีเกียรติ ผู้ทรงเกียรติที่เคารพ อันได้เดินทางมาของคุณแม่บุญเรือน ณ วัดพระธาตุดอยสุเทพราชวรวิหาร และวัตถุมงคล พิธีการนั้นมีทั้งหมดคุณแม่ 3 วันด้วยกัน บุญเติม และในการทำบุญอายุวัฒนมงคล 74 ปี 54 พรรษา นำเรียนท่านแห่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เราจัดขึ้น 3 วัน ดังนั้นเมื่อวานนี้ วันศุกร์ที่ 1 กันยายนนั้นมีทั้งหมด เรียกว่าพิธีทักษิณานุปทานในการทำบุญอายุวัฒนมงคล ไปกัลปนาผลดวงวิญญาณบูรพาจารย์ อดีตเจ้าอาวาส บุพการีชนทั้งหลาย เมื่อวานนี้ 1 กันยา วันนี้วันที่ 2 กันยายนในภาคเช้า ดังนั้นเมื่อวานได้มีการประกอบพิธีเจริญพระพุทธมนต์สะเดาะนพเคราะห์ เรียกว่าพิธีในเวลาบ่าย 4 ครึ่งนกิจอุทิศในอีกสักครู่หนึ่ง เราจะประกอบพิธีการพุทธาภิเษกพระพุทโธคลังมหาสมบัติ บุพการีชนในวาระ 129 ปีชาตกาล วันนี้วันที่ 2 กันยายนในภาคเช้า ในวาระทำบุญอายุวัฒนมงคล 74 ปี หลวงพ่อพระธรรมเสนาบดี ในบารมีของหลวงพ่อเจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร เราจะประกอบ และวันพรุ่งนี้วันอาทิตย์ที่ 3 กันยายน มหาสมบัติ จะเป็นการเจริญพระพุทธมนต์สืบชะตาหลวงตามแบบล้านนา คุณแม่บุญเรือน พิธีนั้นจัดขึ้น 3 วันด้วยกัน ที่จะประกอบพิธีอันยิ่งใหญ่ 74 ปี บนวัดพระธาตุดอยสุเทพ ราชวรวิหารแห่งนี้ ในบารมีของหลวงพ่อเจ้า ซึ่งในขณะนี้วันนี้ ราชวรวิหาร ในเวลา 10 และวันพรุ่งนี้วันอาทิตย์ที่ 3 กันยายน 29 นาที จะเป็นการเจริญพระพุทธมนต์สืบชะตาหลวง อันเป็นที่เคารพนับถือ พิธีนั้นจะเริ่ม 3 วันด้วยกัน ที่จะประกอบพิธีอันยิ่งใหญ่ บัตรพีพลีกรรม วัดพระธาตุดอยสุเทพ กล่าวองค์การบวงสรวง นี้ ถวายเครื่องสักการะบรรณาการแก่ทวยเทพพญาดาอารักษ์ 16 สิ่งศักดิ์สิทธิ์ทั้งหลาย เสื้อวัด 29 ตามแบบโบราณล้านนาก็ดี แบบไทยกลางก็ดี ในบารมีของท่านอาจารย์ อาจารย์อภิรุณวัฒน์ จะน้อมนำกล่าวองค์การถวายเครื่องบัตรพีพลีกรรม น้อมนำถวายเครื่องสักการะ ถวายเครื่องสักการะบรรณาการแก่ทวยเทพพญาดาอารักษ์ สิ่งศักดิ์สิทธิ์ทั้งหลาย พิธีอันผ่องแผ้วสำราญจะได้เริ่มขึ้นในอีกการสักครู่หนึ่ง กลางก็ดี วันนี้เมื่อกี้ ในบารมีของท่าน เดินทางมาถึงตั้งแต่บ่าย 3 กว่าๆ น้อมนำ ได้เห็นการจัดสถานที่ ท่านพระครูประหลัดวิมลวัฒน์ อาจารย์พนาวิน เมื่อกี้นี่ชื่นใจ คุณนัทวสุ จตุรพิธอมร ลงมือเอง พิธีอันผ่องแผ้วสำราญจะได้เริ่มขึ้นในอีกการ เพราะว่าตอนเช้านี่ฝนตกหนัก วันนี้เมื่อกี้ ทำไมฝนตกหนัก เพราะว่าเศรษฐีให้ทาน บ่าย 3 กว่า ๆ ยาจกให้ทาน ได้เห็นการจัดสถานที่ ตั้งแต่เช้าเรา ท่านพระครูประหลัดวิมลวัฒน์ อาจารย์พระธรรมเสนาบดีให้ทาน เมื่อกี้นี่ชื่นใจ พระครูประหลัดวิมลวัฒน์ให้ทาน คุณนัทวสุ จตุรพิธอมรให้ทาน และคณะเราทั้งหลายให้ทาน เช็ดถู เพราะว่าตอนเช้านี่ ลงมากระหน่ำใหญ่ ทำไม ตอนนี้ขอเทวดายั้งให้ทานฟ้าสายฝนไว้สักครู่ ยาจก ขอให้แดดออก ฟ้าเปิดอย่างเงี้ยฮะ ตั้งแต่เช้าเราให้ทาน ตอนนี้มณฑลพิธีราชวัตรฉัตรธงของเราประณีตมาก พระครูประหลัดวิมลวัฒน์ ประหลัดวิมลวัฒน์ว่า คุณนัทวสุ จตุรพิธอมรให้ทาน และคณะเราทั้งหลายให้ทาน ในบารมีท่านจัดเอง ลงมากระหน่ำ ดังนั้นพระครูประหลัดวิมลวัฒน์ ตอนนี้ขอเทวดายั้ง พิธีสถานที่ คุยกับคุณนัทวสุว่า ขอให้แดด ถามว่าอลังการไหม ไม่ใช่ ผมให้บอกว่า ตอนนี้มณฑลพิธีราชวัตรฉัตรธงของเราประณีตมาก ดูงามตา ผมคุยกับท่านพระครูประหลัดวิมลวัฒน์ ดังนั้นพิธีอย่างนี้ถ้าเราจัดอลังการก็เป็นอีกแบบอย่างหนึ่ง ฝีมืออย่างนี้ แต่วันนี้ดูแล้วงามตา จัดเอง ดูแล้วสะอาด ดังนั้นพระครูประหลัด ดูแล้วเรียบร้อย ดูแล้วเรียบ สถานที่ คุยกับคุณนัทวสุว่าสมบารมีของพระบรมธาตุดอยสุเทพ บอกว่า สมบารมีหลวงพ่อพระธรรมเสนาบดี สมบารมีพระพุทโธคลังแม่บุญ ดังนั้นพิธีอย่างนี้ถ้าเราจัดอลังการก็เป็นอีกแบบ และสาธุชนที่มาในวันนี้ แต่วันนี้ ไม่ธรรมดาจะเกิดขึ้น ดูแล้ว มงคลจะเกิดขึ้น ดูแล้วเรียบร้อย สิ่งดีจะเกิดขึ้น ดูแล้วเรียบ ทุกอย่างจะเกิดขึ้น ดูงดงาม ในเย็นวันนี้ สมบารมีของ ดังนั้นในตอนนี้เมื่อกี้ถวายการต้อนรับพระมหาเถระครูบาอาจารย์แต่ละรูป สมบารมี วันนี้นิมนต์เจ้าคณะอำเภอ 25 อำเภอ มาที่ฐานจิต ตอนนี้หลวงพ่อท่านพระครูวิมลญาณประยุทธ์ ด็อกเตอร์ ไม่ธรรมดา เจ้าคณะอำเภอสันกำแพง วัดร้องวัวแดง ศิษย์หลวงปู่พระครูธรรมโกศล จะเกิดขึ้นทุกอย่าง นะ ตอนนี้เราจะเตรียมความพร้อมนะครับในการประกอบพิธีอันสำคัญ ดังนั้นในตอนนี้เมื่อกี้ถวายการต้อนรับพระมหาเถระครูบาอาจารย์ เราจะได้เข้าสู่พิธี แต่ละรูป วันนี้นิมนต์เจ้าคณะอำเภอ 25 อำเภอ การบวงสรวง ตอนนี้ขอเชิญสาธุชนเข้านั่งเก้าอี้ที่รับรองให้เรียบร้อยครับ เก้าอี้สีขาวเป็นที่รองรับญาติโยม นะ ตอนนี้เราจะ เป็นที่ต้อนรับคณะอุบาสกอุบาสิกาทั่วสารทิศ เดินทางมาน้อมจิตอธิษฐาน เป็นมงคลการ เป็นมงคลอันประเสริฐ เป็นชัยมงคลอันล้ำเลิศ มงคลชีวิตประสิทธิพร มาละนี่เจ้าภาพใหญ่เจอกันที่วัดศรีดอนมูลตลอด เป็นอุบาสกใหญ่แห่งล้านนา เป็นที่ต้อนรับคณะอุบาสกอุบาสิกาทั่วสารทิศ ตอนนี้เดี๋ยวเตรียมพร้อมนะครับ เดินทางมาน้อมจิตอธิษฐาน เป็นมงคลการ เป็นมงคลอันประเสริฐ เป็นชัยมงคลอันล้ำเลิศ มงคลชีวิตประสิทธิพรนี่ มาละนี่เจ้าภาพใหญ่ เจอกันที่วัดศรีดอนมูลตลอด อุบาสกใหญ่แห่งล้านนา ดังนั้นคุณเสก เย็นใจ ชื่อท่าน ลูกศิษย์ครูบาน้อย อันนั้นตอนนี้เดี๋ยวเตรียมพร้อมนะครับ วันนี้ศักดิ์สิทธิ์ยังไง มงคลยังไง แม่บุญเรือนเขียนไว้ว่า ที่ผมประกาศไปนะครับ เมื่อครั้งหล่อ พระพุทโธรโหฐาน ใครมีไว้ประจำบ้านนั้นรวยใหญ่ ทั้งข้าวทั้งเกลือก็เหลือใช้ เหลือเกลือก็อิ่ม เจ้าของมั่งคั่งนั่งยิ้มกริ่ม วันนี้หัวใจเอิบอิ่มสบาย เนื้อทองนี่เจ้าภาพหมดตั้งแต่วันที่เทหล่อ ที่ผมประกาศไปนะครับ เนื้อเงินเนื้อสำริดมีเจ้าภาพครบตั้งแต่วันที่เทหล่อ ตอนนี้เหลือเนื้อนาคนั้นรวยใหญ่ แล้วก็ขัดเงา ทั้งข้าว เพียงแค่ 16 องค์นะครับ เพียงแค่ 16 องค์ เจ้าของมั่งคั่ง 6,999 และเหลือจากนั้นไม่มีละ เนื้อทองนี่เจ้าภาพ เนื้อทองตั้งแต่วันที่เททองคำ เนื้อเงิน เนื้อสำริด มีเจ้าภาพครบตั้งแต่วันที่เทหล่อ วันนั้นหมดตั้งแต่วันที่เทหล่อ ผมประกาศไปแป๊บเดียวเต็มนะครับ เนื้อทองคำ เพียงแค่ 10 เนื้อเงินวันนั้นเต็ม เนื้อสำริดเต็ม ตอนนี้เหลือเนื้อนาคขัดเงา และเหลือจากนั้นไม่มีละ เฉพาะองค์บูชาเหลือเพียงแค่เนื้อทองหกองค์ ทองคำองค์ละ 6,999 วันนี้เอาสอง เหลือแค่เนี้ยฮะ แล้ววันนั้นนายตำรวจชั้นผู้ใหญ่จำได้ว่าเหลือช่อ เขาเรียกว่าช่อพระพุทโธคลัง วันนั้นไม่ประมาณ 16 ช่อ เนื้อสำริดประกาศไป 16 ช่อวันนั้น ตอนนี้เหลือเนื้อช่อนั้นแย่งกันใหญ่ ช่อนั้นหมดวันที่เทหล่อเลย เฉพาะองค์บูชา ดังนั้นตอนนี้ใบจองชัดเจน ใบประกาศปวารณาชัดเจน เจ้าของเจ้าภาพชัดเจน แล้ววันนั้นนายตำรวจ ดังนั้นทุกอย่างทุกประการล้วนชัดเจนทั้งหมดนะครับ เหลือเพียงแค่ 16 องค์ วันนั้นไม่ประมาณ 6,999 ประกาศไป 16 นี้เป็นเนื้อนาคกับเนื้อขัดเงา อัญเชิญไปประดิษฐานบูชาประจำบ้าน ตอนนี้ใบรวยใหญ่ เจ้าของยิ้มเอิบอิ่มสบาย หัวใจมั่งคั่ง เจ้าภาพชัดเจนหมด นั่งยิ้มกริ่ม ดังนั้นทุกอย่างทุกประการล้วนชัดเจนทั้งหมดนะครับ เพราะว่าถ้ามันแจ้งเกินไปแล้ว เดี๋ยวมีเจ้าภาพมาเหมา 16,000 ยุ่งเลย ดังนั้นตอนนี้ 16 องค์ไปที่โต๊ะด้านข้างนะครับ จะมีเจ้าหน้าที่ประจำการอยู่ตรงนั้น รับอีกแค่ 16 ประจำบ้าน หรือรวยใหญ่ จะเอา 16 องค์ เจ้าของยิ้มเอิบอิ่ม สองท่านจะเอาองค์คนละแปด ก็เป็น นั่งยิ้มกริ่มเหมือนกันนะ ดังนั้นเราจะเอาคนละองค์ 16 องค์ก็ 16 ท่าน เดี๋ยวมีเจ้าภาพ หรือจะเอาคนเดียว 16 องค์เหมา ดังนั้นตอนนี้ 16 ดังนั้น 16 นี้ไม่มีอีกแล้วนะครับ ไปที่โต๊ะด้านข้าง ประจำการอยู่ตรงนั้น ตอนนี้ผมประกาศก่อนแค่นี้ เพราะมันเหลือแค่นี้จริงๆ จะเอา 16 องค์ จะเพิ่มเติมนอกจากนี้ไม่มีแล้ว ท่านจะเอาองค์คนละแปด ก็ทุกอย่างทุกประการเสร็จสิ้นในวันเท ดังนั้นจะเอาคนละองค์ วันนั้นทั้งหมดก็ 16 ท่าน หรือจะเอาคนมาถึงวันนี้เป็นวันพุทธาภิเษก ดังนั้น 16 นี้ไม่มี เมืองเหนือเขาว่าอบรมสมโภช เสก ตอนนี้ผมประกาศก่อนแค่นี้ และโดยเฉพาะวันนี้หลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 ปทุมคงคาราชวรวิหาร จะเป็นประธานในการจุดเทียนชัย พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 คนเมือง เจ้าอาวาสวัดพระธาตุดอยสุเทพ จะเป็นประธานในวันอายุวัฒนมงคล และนิมนต์พระมหาเถราจารย์ พระเกจิอาจารย์ทั้งนั้น นั่งปรกอธิษฐานจิต ตรงกลางนี้เดี๋ยวรอดูนะครับ เดี๋ยวผมจะประกาศรายนามของพระสงฆ์ว่ามีรูปใดบ้าง และด้านข้างที่จะเจริญพระพุทธมนต์วันนี้จัดใหญ่ นิมนต์เจ้าคณะอำเภอในจังหวัดเชียงใหม่ เชียงใหม่มี 25 อำเภอ นิมนต์เจ้าคณะอำเภอ 25 อำเภอ เจริญพระพุทธมนต์และอธิษฐานจิตด้วย ปรกอธิษฐาน หาโอกาสอย่างนี้ไม่ได้แล้วนะครับ เดี๋ยวรอดูนะครับ ผมจะประกาศรายนามที่สุดของพระสงฆ์ว่ามีรูปใดบ้าง บัดนี้ได้เวลาแล้วที่เราจะได้ประกอบพิธีการบวงสรวงถวายเครื่องบัณฑีพลีกรรม ต่อทวยเทพเจ้าเหล่าเทวาสิ่งศักดิ์สิทธิ์ทั้งหลาย จะเชิญท่านอาจารย์ผู้เป็นพิทาจารย์อภิรุณวัฒน์ ได้ให้เกียรติเป็นผู้กล่าวองค์การ ถวายบัณฑีพลีกรรมต่อทวยเทพเทวาเป็นลำดับต่อไป ขอเรียนเชิญท่านอาจารย์ครับ ที่เราจะได้ประกอบพิธีการบวงสรวงถวายเครื่องบัณฑีพลีกรรม ต่อทวยเทพเจ้าเหล่าเทวาสิ่งศักดิ์สิทธิ์ทั้งหลาย จะเชิญท่านอาจารย์ผู้เป็นพิทยาจารย์อภิรุณวัฒน์ ได้ให้เกียรติเป็นผู้กล่าวองค์การถวายบัตรพีพลีกรรมต่อทวยเทพเทวาเป็นลำดับต่อไป ขอเรียนเชิญท่านอาจารย์ครับ ครับ ในลำดับแรกจะได้ขอกราบอาราธนาอาจารย์ท่านพระครูปลัดวิมลวัฒน์ อาจารย์ท่านพระนาวินได้โปรดเมตตาจุดเทียนชัยมงคล มงคลขวา มงคลซ้าย ขอกราบอาราธนาครับ ครับ ในลำดับแรกจะได้ขอกราบอาราธนาอาจารย์ท่านพระครูปลัดวิมลวัฒน์ อาจารย์ท่านพระนาวินได้โปรดเมตตาจุดเทียนชัยมงคล มงคลขวา มงคลซ้าย ขอกราบอาราธนาครับ ครับ จากนั้นเรียนเชิญคุณแม่ทัชรา จตุรพิธอมร ได้จุดธูปเทียนที่กระบะเครื่องนมัสการ ขอกราบเรียนเชิญคุณแม่ครับ ครับ จากนั้นเรียนเชิญคุณแม่ทัชรา จตุรพิธอมร ได้จุดธูปเทียนที่กระบะเครื่องนมัสการ ขอกราบเรียนเชิญคุณแม่ครับ ลำดับต่อไปจะได้เรียนเชิญท่านผู้ทรงเกียรติ ดังมีรายนามดังต่อไปนี้นะครับ ได้จุดเทียนมหามงคลทั้งนั้น ที่โต๊ะเครื่องบวงสรวง เล่มที่ 1 นะครับ เรียนเชิญคุณณัฐวสุ จตุรพิธอมรนะครับ ได้จุดเทียนมงคลจำนวนหนึ่งเล่ม ขอกราบเรียนเชิญครับ ลำดับต่อไปจะได้เรียนเชิญท่านผู้ทรงเกียรติ ดังมีรายนามดังต่อไปนี้นะครับ ได้จุดเทียนมหามงคลทั้งนั้น ที่โต๊ะเครื่องบวงสรวง เล่มที่ 1 นะครับ เรียนเชิญคุณณัฐวสุ จตุรพิธอมรนะครับ ได้จุดเทียนมงคลจำนวนหนึ่งเล่ม ขอกราบเรียนเชิญครับ เล่มที่ 2 นะครับ เรียนเชิญคุณพ่อจิรเดช ตันตยานุสรณ์ เล่มที่ 3 เรียนเชิญคุณแม่สุรีรัตน์ ตันตยานุสรณ์ เล่มที่ 2 นะครับ เรียนเชิญคุณพ่อจิรเดช ตันตยานุสรณ์ เล่มที่ 3 เรียนเชิญคุณแม่สุรีรัตน์ ลำดับต่อไปครับ เรียนเชิญแม่นายที่คำพร เสนาคำ ลำดับต่อไปครับ เรียนเชิญ ครับ จากนั้นเรียนที่คุณเสนาคำ ณัฐพัฒน์ ตันตยานุสรณ์ จุดเทียนมงคลจำนวนหนึ่งเล่มนะครับ เรียนเชิญคุณณัฐวัฒน์ ตันตยานุสรณ์นะครับ จุดเทียนมงคลจำนวนหนึ่งเล่ม คุณณัฐพัฒน์ ตันตยานุสรณ์ จุดเทียนมงคลจำนวนหนึ่งเล่มนะครับ ครับ เรียนเชิญคุณ เรียนเชิญคุณณัฐวัฒน์ ตันตยานุสรณ์นะครับ จุดเทียนมงคลจำนวนหนึ่งเล่ม พร้อมด้วยคุณยะภา นันทรัตพันธ์นะครับ ได้จุดเทียนจำนวนหนึ่งเล่มนะครับ กราบเรียนเชิญคุณ พร้อมด้วยคุณยะภา ลำดับต่อไปเรียนเชิญคุณกฤษพงศ์ วณิชติสุวรรณนะครับ ได้จุดเทียนมงคลจำนวนหนึ่งเล่ม เรียนเชิญคุณพัชริรี กนกเต็งไตรรัตน์ ได้จุดเทียนมงคลจำนวนหนึ่งเล่มครับ ลำดับต่อไปเรียนเชิญคุณกฤษพงศ์ เรียนเชิญคุณเบญจวรรณ ปัญญานะครับ ได้จุดเทียนมงคลจำนวนหนึ่งเล่มนะครับ ขอกราบเรียนเชิญครับ เรียนเชิญคุณพัชริรี กนกเต็งไตรรัตน์ ได้จุดเทียนมงคลจำนวนหนึ่งเล่มครับ เรียนเชิญคุณจันยาวานิช ได้จุดเทียนมงคลจำนวนหนึ่งเล่มนะครับ มงคลจำนวนหนึ่งเล่มนะครับ ขอกราบเรียนเชิญครับ เรียนเชิญคุณชยพล ทรงวุฒินนท์ เรียนเชิญคุณได้จุดเทียนมงคลจำนวนหนึ่งเล่ม เทียนมงคลจำนวนหนึ่งเล่มนะครับ เรียนเชิญคุณชยพล ทรงวุฒินนท์ จากนั้นเรียนเชิญท่านอาจารย์นรดา รัตนวิเชียร ได้จุดเทียนน้ำพระพุทธมนต์หน้ารูปเคารพคุณแม่บุญเรือน ทรงบุญเติมนะครับ ซึ่งท่านอาจารย์นรดา รัตนวิเชียรนั้นเป็นโยมอุปัฏฐาก เป็นครูบาอาจารย์ สายญาณวิถีแห่งคุณแม่บุญเรือน ทรงบุญเติมนะครับ เป็นต้นรัตนวิเชียร ได้แห่งเทียนน้ำพระพุทธมนต์ในเมตตาบารมีแห่งท่านพระครูปลัดพิมลวัฒน์ ท่านพระนาวิน รัตนวรรณโณ วันนี้ ซึ่งท่านอาจารย์นรดา รัตนวิเชียรนั้น เป็นโยมอุปัฏฐาก รัตนวิเชียรนั้น ท่านได้สื่อญาณบารมี สายญาณ ทราบด้วยญาณวิถีแห่งจิต เรือนทรงบุญเติม จะมาโปรดต้นบุญกุศลในวัดพระธาตุดอยสุเทพแห่งนี้ ในเมตตาบารมีแห่งท่านพระครูปลัดพิมลวัฒน์ ท่านพระนาวิน รัตนวรรณโณ วันนี้ จะได้กล่าวคำบวงสรวงบูชาเลิก การสิ่งศักดิ์สิทธิ์เทพยดาทั้งหลาย ท่านได้มาอนุโมทนาบุญ ทราบด้วยญาณวิถีแห่งคณะสงฆ์ คณะจะมาโปรด ในปัจจุบันสมัยแห่งนี้ แห่งดอยสุเทพแห่งนี้ พระพุทโธคัง พุทโธละโหฐาน ต่อไป อันเป็นเจ้าแห่งทรัพย์ทั้งปวง เลิศแม่บุญเรือน ทรงบุญเติมทั้งหลาย ครั้นท่านยังดำรงธาตุขันธ์อยู่ ได้อธิษฐานจิตบารมีแห่งคณะสงฆ์ ประดิษฐานในแผ่นดินอันเป็นปฏิรูปเทสวาโส เป็นสถานที่มงคล คือดินแดนในทิศตะวันออก เป็นเจ้าแห่งทรัพย์ทั้งปวง เพื่อให้บุญกิริยาวัตถุ สิ่งศักดิ์สิทธิ์เทพยดาทั้งหลาย ดำรงธาตุขันธ์อยู่ เป็นอดีตชาติแห่งคุณแม่บุญเรือน ประดิษฐานในแผ่นดินอันเป็นในแผ่นดินรวมเทสวาโส ตั้งแต่อดีต ได้อุปถัมภ์อุปถัมภ์พระบรมธาตุเจ้าดอยสุเทพ ในทิศอันเป็นพระบรมสารีริกธาตุ เพื่อให้บุญกิริยาวัตถุ ณ แผ่นดินนพบุรีศรีนครทั้งหลาย เชียงใหม่ อันเป็นอดีตชาติแห่งคุณแม่บุญเรือน ให้คนที่ดำรงธาตุขันธ์ ดำรงสัมมาอาชีวะ ณ แผ่นดินแห่งนี้เป็นต้น ได้อุปถัมภ์ได้เจริญในยศถาบารมีทรัพย์สะดึงคารทั้งหลายทั้งปวง แม้นมากราบไหว้สักการะบูชา นำความเป็นสัพพสิริมงคลติดตัวท่าน ให้กิจการการงานทั้งหลาย การบริหารจัดการ ตลอดถึงการติดต่อการค้าการขายนั้น บริบูรณ์สมบูรณ์ สมเป็นพระพุทโธทั้งหลายทั้งปวง แม้นมากราบไหว้สักการะบูชา Namo tassa bhagavato arahato sammāsambuddhassa. tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Bhagavato arahato sammāsambuddhassa. Narindaṃ parittānubhāvorakkhati. Sammāsambuddhassa. Vānametaṃ samme bhagavato arahato sammāsambuddhassa. Etā cittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane ārāmavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ no suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Vanditvā ācariyapadaṃ me sakkārañca piṇḍāya yaṃ sabbadosaṃ vinassatūti. Siridevaññāya viyodhayāmaṃ mahesaraṃ patvā saṃvisuddhadevasambodhipāya saṅghe mantu mārasiddhi. Om bhābhūmbhatvā ācariyapadaṃ veyyāparivārāya ehi saddhāya āgadosaṃ paripuñcantu. Svāhāya. Namāmi sirasā mahesaraṃ patvā yaṃ parihārako sakkaccasamubbodhi sabbadasya saṅghe mantu dhataraṭṭho mahārājā disābhāge tepi tumhe anurakkhantu āparivaṇṇāya sukhena ca. Āgaṇeyyasmiṃ gandhabbā mahārājā disābhāge tepi tumhe sirasā ārogyena sukhena ca. Dakkhiṇasmiṃ viruḷhako mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Hāratismiṃ devā ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Pacchimasmiṃ virūpakkho ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Bāyabasmiṃ ko ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Uttarasmiṃ kuvero ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Īsānasmiṃ yakkhā ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Sūpabyañjanasampannaṃ paripuñcantu. Om namo buddharatanaṃ saraṇaṃ gacchāmi. Om namo dhammaratanaṃ saraṇaṃ gacchāmi. Om namo saṅgharatanaṃ saraṇaṃ gacchāmi. Uparimasmiṃ disābhāge cattāro devā mahādevā cando ca suriyo ca brahmano ca seyyathīdaṃ indo ca surakkho ca devasseṭṭho ca devabhuñjako ca. Ete cattāro devā mahādevā buddhapasannā dhammapasannā saṅghapasannā. Uparimasmiṃ buddhā galavā samāgacchantu devā cando ca suriyo ca brahmano ca seyyathīdaṃ hito ca surakkho ca devasseṭṭho ca caraṃ vā tiṭṭhaṃ vā tiṭṭhaṃ vā nisinnaṃ vā sayanaṃ vā rattiṃ vā dhammaṃ vā sabbadā rakkhantu mahādevā. Buddhā galavā samāgacchantu. ข้าแต่พระศรีทิพย์พิสิทธนาวงศาธิคุณ adulyadeva mahiddhimaheśvarā ādhipati ca baramparameśvarā sabbavarasaritdamrongsak และเอกอัครวชิรหัสวัชรินทร์ปิ่นสุทัศน์ทิพยเทวา นะโม ว่าสัพพาธิที่เลิศในภูมิโลกนี้ ณ วัดพระธาตุเจ้าดอยสุเทพแห่งแผ่นดินนพบุรี ศรีนครพิงค์เชียงใหม่ สยามประเทศเมืองไทย กาลบัดนี้ เจ้าสมณะศรัทธา ข้าพระพุทธเจ้าทั้งหลาย มีท่านพระครูปลัดวิมลวัฒน์ ธนาวิน รัตนวรรณโน ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร ผู้อำนวยการสถานปฏิบัติธรรมวัดพระธาตุดอยสุเทพ บัดนี้ เจ้าสมณะเป็นต้นเป็นประธานพร้อมศิษยานุศิษย์ทั้งหลาย กัลยาณมิตรทั้งหลาย ประกอบการวิน รัตนวรรณโน ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร จักอธิษฐานจิตญาณบารมี แห่งองค์พระบรมธาตุเจ้าดอยสุเทพ ญาณบารมีแห่งคุณแม่บุญเรือนตรงบุญเติม ได้อธิษฐานจิตตั้งมั่นอยู่ในพระพุทธรูปเจ้า นามพระพุทธโภคัง ทุกรูปทุกองค์ ณ สถานลานพิธีแห่งนี้ ให้มีพลัง มีมหิทธานุภาพ เดชานุภาพ ตลอดถึงการพิธีทั้งหลายทั้งปวง บัดนี้ท่านเจ้าสมณะศรัทธาพร้อมด้วยคณะสงฆ์ คณะศรัทธาพุทธศาสนิกชน ทุกคณะศิษยานุศิษย์ทั้งหลาย จักกระทำพิธีกรรมบูชายาคะพิธี ตามคติประเพณีบรรพวิสัยจารีตโบราณ ขอเดชาอานุภาพอภินิหารสัพพะอำนาจธรรมสุจริต มหิทธิเทพทุกพระองค์ จงประสาทประสิทธิ์กิจพิธีพุทธาภิเษก ยังพระพุทธโภคัง พุทโธระโหฐานนี้ ให้สำเร็จสิทธิผล บัดนี้ขอพรสหัสในเทวราช บรมราชอิสราโกษา ขอพรบรมอิสระมเหเทพทุกพระองค์ จงประสาทประสิทธิ์กิจพิธีพุทธาภิเษก ขอพรท้าวจตุพระพุทธโภคัง พุทธโธระโหฐานนี้ พรเทพเรืองฤทธิ์สิทธิผล บัดนี้ขอพรสัพพะอนันต์เทวราช วาน บรมราชอิสราโกษา ขอพรฝั่งอรัญญะ รุกขะ รัตดา ปาลี สิงขร ชนทลา ดำเนินหนหาวสถานพิมานมาศ อมรทิพย์เทวสำนัก ขอพรเทพจุฬาลักษณ์อันศักดิ์สิทธิ์ เดชา สัพพะอนันต์เทวกรุณา ภพภูมิอภิบาลบำรุงรักษา พระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระธรรมเสนาบดี อธิบดีสงฆ์วัดพระธาตุดอยสุเทพราชวรวิหาร อายุวัฒนมงคลปัจจุบันสมัย อาจารย์ท่านพระครูปลัดวิมลวัฒน์ พนาวิน รัตนวรรณโน ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร ผู้อำนวยการสถานปฏิบัติธรรมวัดพระธาตุคลองสี่ ให้ท่านจำเริญในพระศาสนา เป็นที่รักแก่คนและเทวดาทั้งหลาย เป็นที่เคารพรักแห่งมหาชนทั้งหลาย เป็นที่รักศรัทธาที่พึ่งพาอาศัยของพุทธศาสนิกชนใหญ่น้อย ตลอดถึงรัตนอุบาสก รัตนอุบาสิกา เป็นต้นเป็นทาน ท่านมีเจริญในพระศาสนา สถานที่แห่งนี้ ผู้เป็นเจ้าของพระพุทธโภคัง พุทโธระโหฐานทุกๆ ท่าน ทุกๆ คน ให้จำเริญในพาอาศัยแห่งพระบรมศาสดา ปราศจากโรคาพยาธิอุบาทว์กังวล ภาพยนตร์ เป็นใส ลมเพลลมพัด ปัญจามิตรคนคิดร้ายทั้งหลาย จงวิปเป็นเจ้าของพระพุทธโภคัง แห่งพุทโธระโหฐานทุกๆ ท่าน ทุกๆ คน ให้จำเริญ อันประดิษฐานพระบรมศาสดา อบรมสมโภชพุทธาภิเษก ณ ลานแห่งพระบรมธาตุเจ้าดอยสุเทพแห่งนี้ ดอยอุปัญจามิตร อันประดิษฐานแห่งพระบรมสารีริกธาตุ เป็นต้นเป็นประธาน ตลอดถึงเทพยดาทุกๆ พระองค์ อันรักษายังพระพุทธศาสนาการในมหาศักราชอภิเษกสมัย 2566 ด้วยญาณบารมีแห่งพระภาวนาจารย์ พระเถราจารย์ทั้งหลายทั้งปวงอันสถิตตั้งมั่น เจริญสมถะและวิปัสสนากรรมฐาน อธิษฐานจิตให้วัตถุมงคลคือพระพุทโธคัง พระพุทโธระโหฐาน ญาณบารมีแห่งคุณแม่บุญเรือน ตรงบุญเติม อันเป็นผู้มีญาณบารมี แม้นดับขันธ์ไปแล้ว ญาณบารมีจะช่วยค้ำชูอุดหนุนลูกหลานของคุณแม่นั้น ไม่ให้ได้ตกต่ำ ดวงทั้งหลาย ชะตาทั้งหลาย แม้นตกต่ำอัปรีย์ฉันใด ขอบุญบารมีท่านจงได้ยกค้ำชูอุดหนุน ให้เฟื่องฟูเจริญรุ่งเรืองด้วยทรัพย์ ด้วยบริวาร ด้วยมนุษย์สมบัติทั้งหลาย สวรรค์สมบัติทั้งหลาย จะติดต่อการงานการค้าการขาย การบริหารจัดการ ก็สมความมุ่งมาดปรารถนา ได้รับเมตตามหานิยม ประสบความสำเร็จ จะติดต่อทั้งเบื้องบน มีสังคหวัตถุธรรมสี่ประการ ได้รับเมตตาจากผู้หลักผู้ใหญ่ จะทำการสิ่งหนึ่งสิ่งใดก็สำเร็จ สมความมุ่งมาดปรารถนา แม้นมีผู้ใต้บังคับบัญชา จะบังคับบัญชาว่ากล่าวบริหารจัดการ มีพรหมวิหารธรรมทั้งสี่ ว่ากล่าวสิ่งหนึ่งสิ่งใดเป็นวาจาสิทธิ์ บังคับบัญชาผู้คนเชื่อฟัง ปฏิบัติตาม จะเดินทางไปในจตุรทิศทั้งสี่ ทั้งขึ้นรถลงเรือ ถนนหนทางอากาศมาส ยานมาส ชนมาสทั้งหลาย จงแคล้วคลาดจากอุบัติเหตุเพศภัย แม้นผู้ใดได้กระทำสักการะบูชา องค์พระพุทโธคังทั้งหลายทั้งมวล ที่ตั้งอยู่ ณ สถานที่แห่งนี้ ล้วนเป็นพุทธบูชา เป็นพุทธานุสติ เป็นเจ้าของแห่งองค์พระพุทโธคังแล้ว ด้วยญาณบารมีแห่งคุณแม่บุญเรือน ตรงบุญเติม ญาณบารมีแห่งเทพยดาสิ่งศักดิ์สิทธิ์ทั้งหลาย อันรักษาพระบรมธาตุเจ้าดอยสุเทพ ได้ปกปักรักษาให้ท่านทั้งหลาย อย่าได้ต่ำกว่าคน อย่าได้จนกว่าผู้อื่น ขอความไม่มีจงไม่มีแก่ท่านทั้งหลาย สมความมุ่งมาดปรารถนาในทุกอย่างทุกประการด้วยเทอญ Jayasuro Haridevaṃ jayabhamattaratthaṃ suriyacandimā āpo ca devā paṭhavī ca tejo jayo cakkhumā varuṇā devā somo ca yasasā saha mettākaruṇākāyikā ārakkhā devā yasassino namassāma suvatthi hontu. Sabbadukkhaṃ vinassati, sabbabhayaṃ vinassati, sabbarogā vinassantu. Buddhatejena, dhammatejena, saṅghatejena, indatejena, brahmatejena, devatejena, divā tapati ādicco rattimā bhāti candimā sannaddho khattiyo tapati jhāyī tapati brāhmaṇo atha sabbamahorattaṃ buddho tapati tejasā. Etena saccavajjena suvatthi hontu sabbadā. Siddhikiccaṃ siddhikammaṃ siddhikāriyaṃ tathāgato siddhitejo jayo niccaṃ siddhilābho nirantaraṃ sabbasiddhi bhavantu te. พรทั้งหลายจงประสิทธิ์แด่ท่านพระครูปลัดวิมลวัฒน์ พระนาวินรัตนวรรณโณ ท่านเจ้าศรัทธาทั้งหลาย ที่เป็นเจ้าของอุปัฏฐากอุปถัมภ์พระพุทโธคัง พุทโธระโห นิรันตรัง จำเริญด้วยมหาโภคทรัพย์ รู้สิ้นพรทั้งหลายจงประสิทธิ์แด่ท่านพระครูปลัดวิมลวัฒน์ พระนาวินรัตนวรรณโณ ท่านเจ้าศรัทธาทั้งหลาย ที่เป็นเจ้าของอุปัฏฐากอุปถัมภ์พระพุทโธคัง พุทโธระโห จำเริญด้วยมหาโภคทรัพย์ รู้สิ้นสูญเลยพลัน สาธุ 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 ได้ปรวยข้าวตอกดอกไม้นะครับ เรียนเชิญคุณพ่อธีรเดช คุณแม่สุรีรัตน์นะครับ เรียนเชิญคุณโจ ท่านเจ้าภาพนะครับ เรียนเชิญแม่นายที่คำพร เสนาคำ ได้โปรยข้าวตอก คุณแม่ทัศรา จตุรพิธอมร ในการพิธีบวงสรวงบูชาฤกษ์ ได้โปรยข้าวตอกดอกไม้นะครับ เรียนเชิญ วันนี้พระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระพรหมเสนาบดีท่านเดินทางมาถึงแล้ว ทุกท่านถวายการต้อนรับนะครับ องค์ประธาน ได้โปรยข้าวตอกดอกไม้ ในการพิธีบวงสรวงบูชาฤกษ์ เรียนเชิญท่านอาจารย์ณรัตดา รัตนวิเชียร อาจารย์นุ้ย คุณพระพรหมเสนาบดีท่านเดินทางมาถึงแล้ว ทุกท่านถวายการต้อนรับนะครับ ท่านเจ้าประธาน เจ้าภาพที่นั่งเก้าอี้ด้านหน้านะครับ เรียนเชิญทุกท่านนะครับ ได้โปรยข้าวตอกดอกไม้ เรียนเชิญท่านอาจารย์ณรัตดา รัตนวิเชียร อาจารย์นุ้ย คุณชัยพล ท่านเจ้าภาพที่นั่งเก้าอี้ด้านหน้านะครับ เรียนเชิญทุกท่านนะครับ โปรยข้าวตอกดอกไม้ ครับ ซึ่งในการบัดนี้ ชน จากวัดได้กล่าวองค์การบวงสรวงถวายต่อเทพยดา เมืองเชียงใหม่ ในการบัดนี้ ชน จากวัดได้กล่าวองค์การบวงสรวงถวายต่อเทพยดา เทพสมบัติเมืองเชียงใหม่ อันเป็นชัยมงคลอันประเสริฐได้เกิดขึ้นแล้วครับ บัดนี้จะเตรียมพร้อมเข้าสู่พิธีการที่สอง ในการพุทธาภิเษกองค์พระบังคุณ อันนี้ถวายความเคารพสมถวายการต้อนรับอันเป็นชัยพระเดชพระคุณอันประเสริฐได้เกิดขึ้นแล้วครับ พรหมเสนาบดี กรรมการมหาเถรสมาคมที่สอง เจ้าคณะภาค 7 เจ้าอาวาสวัดปทุมราชวรวิหาร อภิเษก ได้โปรดเมตตาพระทางมาเป็นประธาน บังนั้นพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระราชปัญญาภรณ์ รองเจ้าคณะภาค 6 ถวายวัดนางชี พระอารามหลวง กรุงเทพมหานคร ในพระราชคณะแห่งคณะสงฆ์เชียงใหม่วันนี้ พระเดชพระคุณท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าอาวาสวัดปทุม เจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดท่าตอน พระอารามหลวง ทางมาพระเดชพระคุณท่านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเชียงใหม่ วัดพระสิงห์วรมหาวิหาร พระเดชพระคุณพระอารามหลวง ท่านเจ้าคุณพระราชโพธิวรคุณ ในพระราชคณะจังหวัดเชียงใหม่ วัดพระธาตุดอยสะเก็ด พระอารามหลวง ท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคุณพระเทพวชิราธิบดี เจ้าคณะจังหวัดเชียงใหม่ ลำพูน แม่ฮ่องสอน วัดป่าดาราภิรมย์ พระอารามหลวง และท่านเจ้าคุณพระราชพัชมุนี รองเจ้าคณะจังหวัดเชียงใหม่ วัดสวนดอก พระอารามหลวงครับ พระเดชพระคุณ นอกจากนั้นวันนี้ ที่ปรึกษาเจ้าคณะอำเภอ รองเจ้าคณะจังหวัดเชียงใหม่ หลวงพ่อเจ้าคณะอำเภอทั้ง 25 อำเภอในเชียงใหม่ รองเจ้าคณะอำเภอ เจ้าคณะตำบล พระสังฆาธิการ วัดป่าดาราภิรมย์ ได้เมตตานั่งเทียบอาสน์ในเวลานี้ครับ รองเจ้าคณะ ซึ่งในอีกสักครู่หนึ่งจะได้เข้าสู่พิธีการ ซึ่งพิธีแรกวันนี้จะเป็นการแสดงพระธรรมเทศนา ในเมตตาบารมีธรรมแห่งพระเดชพระคุณหลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 เจ้าอาวาสวัดปทุมคงคาราชวรวิหารครับ ในราชวัตรฉัตรพงษ์นั้น ซึ่งในอีกสักครู่หนึ่งจะได้พระราชาคณะ ซึ่งพิธีแรก เจ้าคณะผู้ปกครองสงฆ์ เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ ในเมตตาบารมีธรรมพระเถราจารย์ ที่เป็นพระเกจิอาจารย์อันเมตตานั่งปรกอธิษฐานจิต ด้านในราชวัตร และด้านข้างซ้าย ข้างขวา ในราชวัตร เจ้าคณะผู้ปกครองนั้น ในการเจริญพระพุทธมนต์ พระราชาคณะ ในการสมโภช เจ้าคณะผู้ปกครองสงฆ์ เจ้าคณะอำเภอ รองเรียกพระพุทโธคลังมหาสมบัติ ในวาระ 129 ปีชาตกาล คุณแม่บุญเรือน ตรงบุญเติม ด้านในราชวัตร นอกจากนั้นในวันนี้การแสดงพระธรรมเทศนา เนื่องในวาระโอกาสทำบุญอายุวัฒนมงคล 74 ปี เจริญพระพุทธมนต์ แห่งพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหารนะครับ ในวาระ 129 จะได้เป็นการแสดงพระธรรมเทศนาสมโภชแม่บุญเรือน ตรงบุญเติม และจะได้เป็นการเจริญพระพุทธมนต์ นอกจากนั้นในวันนี้การแสดงพระธรรมเทศนา วันนี้ท่านพระเดชพระคุณ พระเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมทอง แห่งพระเดชพระคุณหลวงพ่อพระศรีจอมทอง นั่งเป็นต้นประธานที่อาสน์ในการเจริญพระพุทธมนต์ พระธาตุดอยสุเทพ ราชวรวิหาร หลวงพ่อเจ้าคณะอำเภอผู้มีพรรษายุกาลก็เมตตานั่งปรกอธิษฐานจิตนะครับ และจะได้เป็นการเจริญพระพุทธมนต์ ครูบาอาจารย์หลายรูป ซึ่งในขณะนี้ท่านพระครูปลัดวิมลวัฒน์ สุวรรณเมธี ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร กำลังได้ถวายการต้อนรับที่อาสน์สงฆ์ พระพุทโธคลังมหาสมบัติได้จัดสร้างขึ้นเมื่อปีพุทธศักราช 2499 นะครับ ในบารมีของคุณแม่บุญเรือน ตรงบุญเติม ได้กล่าวว่าในสมัยนั้นได้อัญเชิญอาราธนาไปที่วัดสารนาถ ดอยสุเทพ ผินพระพักตร์ออกสู่ทะเล กำลังได้ถวาย เป็นพระพุทธรูปที่เรียกทรัพย์เข้าสู่ประเทศตามความเชื่อในสมัยนั้น สร้างขึ้นเมื่อปี ได้ถวายนามว่าพระพุทโธคลัง พระพุทโธระโหฐาน ของคุณแม่บุญเรือน ใครมีไว้ประจำบ้านรวยใหญ่ ได้กล่าวว่าในสมัยนั้น ทั้งข้าวก็เหลือ ทั้งเกลือก็อิ่ม เจ้าของมั่งคั่งนั่งยิ้มกริ่ม หัวใจเอิบอิ่มสบาย เป็นพระพุทธ แม่บุญเรือน ตรงบุญเติม ท่านได้กล่าวไว้อย่างนี้ครับ ตามความเชื่อในสมัยนั้น ว่าเป็นวัตถุมงคลที่สุดยอดที่สุด ได้ถวายนามว่าพระพุทธ อัญเชิญไปที่วัดสารนาถ เทหล่อที่บ้านคุณสุจิตรา ช่างหล่อกรุงเทพ ไว้ประจำบ้าน ไปประดิษฐานบนยอดพระบรมธาตุเจดีย์ ผินพระพักตร์ออกสู่ทะเล เรียกเงินเรียกทอง ดวงเนตรเป็นมุกไฟ ดวงพระเนตรเป็นนิลกาฬ พระเกศเป็นรูปดอกบัวตูม ว่าเป็นวัตถุมงคลที่สุดยอดที่สุด อันนี้จำลองมาเป็นเนื้อทอง อัญเชิญไปที่วัดสารนาถ เทหล่อที่บ้านคุณสุจิตรา วันนี้พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ไปประดิษฐานบนยอดพระบรมธาตุเจดีย์ ผินพระพักตร์ออกสู่ทะเล เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร เรียกเงินเรียกทอง ได้เมตตาเดินทางมาถึง ณ มณฑลพิธีครับ ซึ่งวันนี้เป็นวันอายุวัฒนมงคล ครบ 74 ปี 54 พรรษานะครับ เป็นมงคลยิ่งบนวัดพระธาตุ มีพิธีการทั้งหมด 3 วันที่จะเกิดขึ้น วันนี้พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เป็นความยิ่งใหญ่และจะเป็นประวัติศาสตร์ครั้งแรกที่เกิดขึ้นบนวัด วันนี้เป็นวันอายุวัฒนมงคล ราชวรวิหาร ครบ 74 ปี เจ้าคณะผู้ปกครองสงฆ์ทั้งนั้นนะครับ เป็นเมตตาในการอธิษฐานจิต มีพิธีการทั้งหมด 3 วัน พุทธาภิเษก พระพุทโธคลัง เจ้าภาพที่จองไว้ รับเป็นเจ้าภาพไว้ เห็นพิธีวันนี้ยิ่งใหญ่ และจะเป็นประวัติศาสตร์ครั้งแรกครับ มีอีกประมาณ 10 กว่าองค์เท่านั้น บนวัดพระธาตุดอยสุเทพ เนื้อเงินเนื้อสำริด ครบหมดแล้วนะครับ เจ้าคณะผู้ปกครองสงฆ์ ตอนนี้เหลือเนื้อลงยาขัดสีนิดหนึ่ง ได้เมตตาในการอธิษฐานจิต เป็นพระกิ่งก็มี เป็นวัตถุมงคลทั้งหลายที่ได้จัดสร้างขึ้น เจ้าภาพที่จองไว้ รับเป็นเจ้าภาพไว้ เห็นพิธีวันนี้ รีบจองที่ยังคงค้างอยู่นะครับ มงคลพิธี มีประมาณ 10 กว่าองค์เท่านั้น เนื่องในวาระโอกาส เนื้อเงิน เนื้อสำริด ที่พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร อำเภอเมือง จังหวัดเชียงใหม่ เจริญอายุวัฒนมงคล 74 ปี 54 พรรษา และในโอกาสที่จะได้สมโภชพระพุทโธคลังมหาสมบัติ ในวาระโอกาส 129 ปีชาตกาลแห่งคุณแม่บุญเรือน ตรงบุญเติม ณ วัดพระธาตุดอยสุเทพ ราชวรวิหาร อันดับแรกในคำรบเบื้องต้นจะเป็นการจุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัย เกล้ากระผมขอประทานอนุญาตกราบอาราธนาพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร โปรดเมตตาจุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัย ด้านหน้าพระพุทธปฏิมากรองค์ใหญ่ ณ การบัดนี้ขอกราบอาราธนาครับ เกล้ากระผมขอประทานอนุญาตกราบอาราธนาพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี รองเจ้าคณะภาค 7 เบื้องหน้า เจ้าอาวาสวัดพระธาตุดอยสุเทพ พระธรรมเสนาบดี รองเจ้าคณะภาค 7 จุดธูปเทียน จะโปรดเมตตาเป็นประธานในการจุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัยองค์ใหญ่ ด้านหน้าพระพุทธปฏิมากรองค์ใหญ่ อันได้ประดิษฐานไว้ในศาลา ณ ลานชมวิวของวัดพระธาตุดอยสุเทพราชวรวิหาร สาธุชนน้อมประนมมือขึ้นโดยพร้อมกันครับ เสนาบดี รองเจ้าคณะภาค 7 เราทั้งหลายสำรวมกาย เป็นประธานในการจุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัย สมาธิ ด้านหน้าพระพุทธปฏิมากรองค์ใหญ่ อันได้ประดิษฐานไว้ในศาลา ณ ลานชมวิวของวัดพระธาตุดอยสุเทพราชวรวิหาร สาธุชนน้อมประนมมือขึ้นโดยพร้อมกันครับ เราทั้งหลายสำรวมกาย สำรวมวาจา สำรวมใจ ตั้งจิตให้เป็นสมาธิ ณ กาลบัดนี้ครับ ครับ ในการนี้เบื้องต้น พระเดชพระคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร โปรดเมตตาเป็นประธานจุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัยแล้ว จากนั้นจะเป็นการจุดเทียนส่องธรรมบูชาซึ่งพระธรรมด้านหน้าธรรมาสน์ จะได้ขอเรียนเชิญคุณณัฐวสุ จตุรพิธอมร ได้ให้เกียรติจุดเทียนส่องธรรมที่ด้านหน้าธรรมาสน์ครับ บูชาซึ่งพระธรรม เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร โปรดเมตตาเป็นประธานจุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัยแล้ว จากนั้นจะเป็นการจุดเทียนส่องธรรมบูชาซึ่งพระธรรมด้านหน้าธรรมาสน์ จะได้ขอเรียนเชิญคุณณัฐวสุ จตุรพิธอมร ผู้ดูแลอุปถัมภ์การพระพุทธศาสนา ที่ด้านหน้าธรรมาสน์ วัดพระธาตุดอยสุเทพราชวรวิหารมาโดยตลอดนะครับ และในการนี้ พระเดชพระคุณหลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 เจ้าอาวาสวัดปทุมคงคาราชวรวิหาร ผู้ดูแลอุปถัมภ์การพระพุทธศาสนา ในการแสดงพระธรรมเทศนาในการนี้นะครับ ราชวรวิหารมาโดยตลอดนะครับ และในการนี้ พระเดชพระคุณหลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 เจ้าอาวาสวัดปทุมคงคาราชวรวิหาร จะได้โปรดเมตตานั่งเทียบธรรมาสน์ในการแสดง กล่าวคำนมัสการบูชาพระรัตนตรัยและสมาทานเบญจศีลโดยพร้อมกันต่อไป Iminā sakkārena buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Dhammaṃ abhipūjayāma. Svākkhāto bhagavatā dhammo. Saṅghaṃ dhammaṃ namassāmi. Arahaṃ sammāsambuddho supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato. Buddhaṃ saraṇaṃ gacchāmi. Namo tassa bhagavato. Dhammaṃ saraṇaṃ gacchāmi. Namo tassa bhagavato. Saṅghaṃ saraṇaṃ gacchāmi. Sambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ. Dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena. Brahmā ca lokādhipatī sahampati katañjalī, andhivaraṃ ayācatha santīdha sattāpparajakkhajātikā, desetu dhammaṃ anukampimaṃ pajaṃ. Namo. Brahmā ca lokādhipatī sahampati katañjalī, andhivaraṃ ayācatha santīdha sattāpparajakkhajātikā, desetu dhammaṃ anukampimaṃ pajaṃ. Arahato sammāsambuddhassa. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. ณ บัดนี้ จักได้แสดงพระธรรมเทศนา ในอายุวัฒนกถา เพื่อเป็นการอนุโมทนากุศลบุญราศี สดับสติปัญญาบารมีของท่านทั้งหลาย ณ บัดนี้ เนื่องในโอกาสจักได้แสดงพระธรรมเทศนาบดี ในอายุวัฒนกถาเจ้าคณะภาค 7 เพื่อเป็นการอนุโมทนาเจ้าอาวาสวัดบุญราศี เทศน์ ระดับสติปัญญาบารมีของท่านทั้งหลาย เนื่องในโอกาส พระธรรมทูต เจ้าคุณ สายที่ พระธรรม สี่ เสนาบดี และประธานมูลนิธิพระบรมธาตุ รอง ได้ปรารภ ภาค 7 อายุวัฒนมงคล เจ้าอาวาสวัด ประธาน ครบ เทศ 74 ปี ราชวรวิหาร ในวันนี้ พระอารามหลวงสังโฆโท ได้สร้างบารมีหลายประการด้วยกัน พระธรรมทูต เป็นกุศล สายที่ 3 วัน และประธาน คือเมื่อวานนี้ พระบรมธาตุ ก็มีเชิญผู้สวด ได้ปรารภอายุวัฒนะ แล้วก็วันนี้ตอนเช้าก็มี ครบ ได้รับพระราชทานน้ำสงฆ์ 74 ในวันนี้ ซึ่งท่าน พลอากาศตรี ได้สร้างบารมี สุพิชัย หลายประการด้วยกัน คุณธุระ เป็นกุศล รองเลขาอัญเชิญน้ำ คือเมื่อวานนี้ก็มีเชิญ แล้วก็ผ้าไตร พร้อมทั้งเครื่องไทยธรรม แล้วก็วันนี้ตอนเช้าก็มี ได้รับพระราชทานน้ำสงฆ์ ทรงพระราชทาน ซึ่งท่าน พล นับว่าเป็นมงคล สูงสุดแก่ชีวิตของท่านเจ้าคุณพระธรรมเสนาบดี อัญเชิญน้ำพระราชทาน วันนี้ช่วงบ่ายก็มี แล้วก็ผ้าไตร ให้มีการแสดงพระธรรมเทศนา พระมหากรุณาธิคุณ แล้วก็มีเจริญพุทธมนต์ จากพระบาทสมเด็จพระเจ้าอยู่หัว เพื่อพุทธาภิเษก พระ นับว่าเป็นมงคล สูงสุดแก่ชีวิต ซึ่งจำลอง ท่านเจ้าคุณพระ มา เสนาบดี พูดถึงประวัติ วันนี้ พระพุทโธคังก็ตามที่พิธีกรได้ การแสดงพระ เล่าไปแล้วนั้น ซึ่ง แล้วก็มีเจริญ แม่ชีบุญเรือน ตรงเต็มบุญ เพื่อพุทธาภิเษก เป็นผู้รังสรรค์ ซึ่ง เป็นผู้สร้างขึ้น โดยมีจิตที่เป็นมหากุศล พระพุทโธคังก็ตาม ท่านได้ฌานสมาบัติที่มีรูปปั้น เล่าไปแล้วนั้น อยู่ขวามือ ซึ่ง ที่ตั้งอยู่นี้ บุญเรือน เกิดขึ้นบุญ ท่านบอกว่าอธิษฐานจิตที่เมืองดาวดึงส์ ที่สวรรค์ชั้นดาวดึงส์ เป็นผู้สร้างขึ้น แล้วก็ไปพบ โดยมี พระมหาเถระที่เป็นรูป มหากุศล ที่สวรรค์ชั้นดาวดึงส์ ท่านได้ฌานสมาบัติ ที่มีรูปปั้น รูปเหมือนอยู่ขวามือ มีลักษณะเหมือนกับพุทธสิหิงค์ เกิดขึ้น สิงห์สาม ที่อยู่ ข้างหน้าของเรา จิตที่เมืองดาวดึงส์ ถ้าใครไม่ได้บูชาก็บูชาไว้ได้ หายาก แล้วก็ทำพิธี พระมหาเถระ ตามพุทธาภิเษก ที่สำคัญก็มีพระสงฆ์ ได้เสก ได้เจริญพุทธมนต์ บทสำคัญก็น่าจะเป็น มีลักษณะเหมือนกับพุทธสิหิงค์ พระธรรมพิธีมีอยู่ สิงห์สาม มีที่อยู่ เริ่มตั้งแต่ต้นมาก็จะมาพุทธาภิเษก ถ้าใครไม่ได้บูชาก็บูชา ก่อนจะทำพิธีพุทธาภิเษก แล้วก็ทำพิธี พุทโธคัง แล้ววันนี้บังเอิญยังไงไม่รู้ เมื่อเช้านี้ ได้เจริญ อาตมาภาพไปงานที่วัดพระเชตุพนวิมลมังคลาราม พระธรรมพิธี ครบรอบหลวงปู่พระธรรมราชานุวัตร แต่ต้นมาก็จะมา ก็ไปพบหลวงพ่อ ก่อนจะทำพิธี พระธรรมภิเษก วิจิระสุธี ท่านก็มอบให้ยังไงไม่รู้ ว่าเป็นพระ เช้านี้ พุทโธคังเป็นพระเครื่อง อาตมาภาพไปงาน บังเอิญยังไงไม่ทราบนะ มังคลาราม แล้วก็อาตมาก็แนบยังเสียบไว้ที่สังกะสี เป็นเนื้อเงินเลี่ยมทอง หลวงพ่อ พระพุทโธคัง คุณพระธรรม แล้วก็มาทราบจากท่านคุณพระธรรมเสนาบดี ท่านก็มอบ วันนี้จะมี บอกว่าเป็นพระ พุทธาภิเษกพระพุทโธคังด้วย เครื่อง เพื่อความ บังเอิญยังไงไม่ทราบ ที่สำคัญก็เป็นพุทธานุสติ แนบ ธรรมานุสติ เสียบไว้ที่สังกะสี สติ เป็นเนื้อเงิน ระลึกถึงพระรัตนตรัย พระพุทโธก็จะทำให้เราพ้นจากทุกข์ภัย ทราบจากท่าน ภยันตราย มีชีวิตเจริญรุ่งเรือง วันนี้จะมีเป็นเรื่องเรียน พุทธาภิเษก โดยอำนาจแห่งพระคุณ การนับถือพระรัตนตรัย เราจะไปนับถือที่สิ่งที่ศักดิ์สิทธิ์ แต่ว่าเป็นพุทธคุณ ธรรมคุณ สังฆคุณ ระลึกถึงพระรัตนตรัย คำว่ารัตนะแปลว่าแก้ว ก็จะทำให้เรา แก้วในที่นี้ไม่ใช่แก้วที่มันเจียระไน มีชีวิต หรือแก้วน้ำที่มันตกแต่งได้ เป็นสุข แก้วในคำว่าแก้ว รัตนแก้ว การนับถือ หมายถึงสิ่งที่ประเสริฐ นับถือที่สิ่งที่ คือพระพุทธเป็นผู้ประเสริฐ แต่ว่าเป็น พระธรรมเป็นผู้ประเสริฐ พระสงฆ์เป็นผู้ประเสริฐ คำว่ารัตนะ ดังที่พระองค์ตรัสไว้ในรัตน แก้วในที่นี้ไม่ใช่แก้วที่มัน Yaṃ kiñci vittaṃ หรือแก้วน้ำที่มันตกแต่งได้ yaṃ rataṃ แก้วในคำว่าแก้วรัตนะ ว่าทรัพย์เครื่องปลื้มใจในโลกนี้คือสิ่งที่ประเสริฐ ทรัพย์เครื่องปลื้มใจ ไม่เช่นทรัพย์สินเงินทองแก้วแหวนพิมพ์จินดา ที่เราใช้เนี่ย ดังที่ได้ตรัสไว้ในดินจินดา ได้ทรัพย์สมบัติแล้วก็ปลื้มใจดีใจ และมันเครื่องปลื้มใจ ไม่ว่าจะเมืองมนุษย์หรือเมืองสวรรค์ ว่าทรัพย์เครื่องปลื้มใจในโลกนี้ มนุษย์ทรัพย์นั้นเสมอด้วยพระเจ้า ทรัพย์เครื่องปลื้มใจ ไม่เช่นทรัพย์สินเงินทอง หมายถึงว่าพระเจ้าเป็นผู้ประเสริฐ พระธรรมที่เราใช้เนี่ย ก็ส่งเราได้ประเสริฐ เพชรนิลจินดา พระเจ้ารู้ดีรู้ชอบ ได้ทรัพย์สมบัติ แล้วก็ปลื้มใจดีใจ ก็สอนผู้อื่น และมันเครื่องปลื้มใจ ไม่ว่าจะเมืองมนุษย์ พระธรรมก็คือคำสั่งสอนของพระองค์อย่างไรนั้น ให้ละบาป ให้ทำบุญ แล้วทำจิตใจของตนสะอาดผ่องใส หมายถึงว่าพระเจ้าเป็นผู้ประเสริฐ ผู้ปฏิบัติดีปฏิบัติชอบ แล้วก็สอนประชาชน พระเจ้ารู้ดีรู้ชอบ ให้ตั้งอยู่ในรัตนทั้งสาม รู้ความดีเป็นบุญกุศล รู้ตามด้วย เหตุฉะนั้นถ้าใครนับถือพระพุทธเจ้า พระธรรม พระองค์ โมในใจ ให้ละบาป ผู้นั้นก็จะเข้าถึงพระไตรอย่างแท้จริง เราอย่านับถือเพียงพระเป็นสิ่งศักดิ์สิทธิ์ แต่ให้ถือว่าเป็นพุทธคุณ พระเจ้าเป็นญาณคุณ บริสุทธิคุณ พระมหากรุณาธิคุณ เหตุฉะนั้น เช่นเราจุดธูปสามดอก มีความหมายว่าบูชาพระพุทธคุณ พระปัญญาคุณ บริสุทธิคุณ เราอย่านับถือเพียงพระเป็นสิ่งที่เรากล่าวเมื่อกี้ กล่าวในให้สามจบ พุทธคุณ พระเจ้า ตัสสะ เป็นญาณ ภะคะวะโต เป็นพระมหากรุณา พระมหากรุณาธิคุณ อะระหะโต เป็นพระบริสุทธิ์ เช่นเราจุดธูปสามดอก สัมมาสัมพุทธัสสะ เป็นพระปัญญา พระพุทธคุณ ถ้าจะเรียงก็คือพระปัญญาคุณ บริสุทธิคุณ พระบริสุทธิคุณ นะครับ พระมหากรุณาธิคุณ นะโมสามจบ ถ้าเรานับถืออย่างนี้ ตัดชื่อว่าเข้าถึงพระ ภะคะวะโต เป็นพระมหากรุณา อย่าไปถือเพียงว่าอะระหะโต เป็นพระบริสุทธิ์ อย่าไปถืออย่างนั้น สัมมา ถ้าถืออย่างนั้นก็ไม่มีทางเข้าถึงพระรัตนตรัยได้ ถ้าจะเรียงก็คือ นั้นก็เป็นโอกาสอย่างหนึ่งที่ท่านเจ้าคุณนะครับ พระมหากรุณาธิคุณ มีงาน ถ้าเรานับถืออย่างนี้ ชื่อว่าวัดถึงพระรัตนตรัย ที่ไปดูแลที่วัดอยู่ อย่าไปถือเพียงว่าวิปัสสนา พระศักดิ์สิทธิ์ จังหวัดปทุมธานี ถ้าถืออย่างนั้นก็ไม่มีทางเข้าถึงพระรัตนตรัยได้ ที่นั้นก็เป็นโอกาสที่วัดที่ท่านตั้งสาขาที่วัดพระธาตุท่าน ก็เพื่อจะหารายได้ ซึ่งเพื่อบำรุงศาสนาสืบ ที่ไปดูแลที่วัดอยู่ ให้ยั่งยืนมั่นคง เป็นประโยชน์สุขเกื้อกูลแก่มวลท่านนี้ รู้ชาติสืบต่อไป เพื่อจะหาเงินสร้างสถานที่ หันมาในด้านท่านเจ้าคุณพระธรรมเสนาบดี ที่วัดที่ท่านตั้ง ท่านเจริญอายุวัฒนมงคล ก็เพื่อจะหารายได้ มาถึง 74 ปี ให้ยั่งยืน ในวันนี้ครบ 74 ปี แก่มวลรู้ชาติสืบต่อ ท่านดำรงตำแหน่งเป็น หันมาในด้านท่านเจ้าคุณเทพ เป็นพระอารามหลวงเสนาบดี ชนิดราช ท่านเจริญอายุเป็นตำแหน่งเป็นรองเจ้าคณะภาค 7 มาถึง 74 ประธานมูลนิธิพระบรมธาตุ ในวันนี้ครบ 7 เป็นพระธรรมทูตสายที่ 4 ในด้านสมณศักดิ์ของท่านเจ้าอาวาสก็เป็นพระราชาคณะ เป็นพระอารามหลวงชมพู อาตมารู้จักท่านมาตั้งแต่เป็นมหาธงชัย แล้วก็เป็นตำแหน่งเป็นเปรียญธรรม 7 ประโยค ความจริงท่านสอบเปรียญธรรม 7 ประโยคได้ก่อนอาตมาภาพ เป็นพระธรรม อาตมาภาพสอบประโยค 7 ได้เมื่อปี ในด้านสมณศักดิ์ของท่าน 32 ก็เป็นพระราชา แต่ท่านเจ้าคุณพระเทศธรรมและอาตมารู้จักท่านมาตั้งแต่เปรียญธรรม 7 ประโยค เป็นเปรียญเอกได้ เป็นเปรียญธรรม 7 ประโยค ความจริงท่านสอบเปรียญธรรม 7 ประโยคได้ก่อนอาตมาภาพ ได้ที่ต้องเรียนสอบประโยค 7 ได้ เพราะตอนที่เรียนสอบประโยค 6 แต่ท่านเจ้าคุณพระเทศ เพราะตอนนั้นก็เรียนอยู่ที่นารี สอบจนได้ปริญญาโท เปรียญธรรม 7 ประโยค เป็นเปรียญเอก หลวงพ่อสมเด็จตั้งอาจารย์ใหญ่ ที่อาจารย์ใหญ่ท่านเป็นเปรียญธรรม 9 ประโยค เช่นอาจารย์ที่ต้องเรียนสอบประโยค 7 ได้คุณ เพราะตอนที่เรียนสอบประโยคญาณสุนทร ก็ตอนนั้นก็เรียนอยู่ประเทศอินเดีย ท่านอีกรูปหนึ่งที่มานั่งอยู่ตรงนี้คือพ่อราชกิจสมเด็จตั้งอาจารย์ใหญ่ หรือที่อาจารย์ใหญ่เลิศที่ปรึกษาคณะประโยค 7 อันนี้ท่านก็สอบเปรียญธรรม 7 ประโยคได้ก่อนผู้เทศน์อาตมาภาพ ฉะนั้นทางพระสงฆ์ ทางพระธรรมวินัย ถือว่ายังท่านเป็นปริญญาโทอยู่ ที่มานั่งอยู่ตรงนี้ ฉะนั้นคือเจ้าคุณราชเทพ จึงเรียน พักการงานไว้ 10 เดือน แล้วก็เรียนมาบุญเลิศ เรียน 10 เดือนนะ แล้วก็บังเอิญก็สอบได้ อันนี้ก็สอบได้ก็เป็นเจ้าคุณไปเลย เมื่อก่อนผู้เทศน์ก็เป็นพระครูอยู่ 2 ปี เนี่ยท่านก็เจริญรุ่งเรืองในทางพระสงฆ์ ทางพระธรรมวินัย หรือว่ายังตามที่พระพุทธภาษิตที่ยกขึ้นเป็นหัวข้อเทศนา ฉะนั้นว่าเพื่อว่าพักการงานไว้ 10 เดือนแล้วก็เรียน Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ ก็สอบได้ก็เป็นเจ้าคุณ เพราะว่าธรรมสี่ประการ ก็เป็นพระครูอยู่ คืออายุ วรรณะ เจริญรุ่งเรืองใน สุขะ พละ จึงจะเจริญตามที่ได้นั้น ที่ยกขึ้นก็มีข้อเทศนา คือหนึ่ง abhivādanasīlissa หมายถึงบุคคลผู้ชอบนิยมกราบไหว้บูชา ṭhanti āyu สอง vuḍḍhāpacāyino หมายถึงองค์น้อมถ่อมตนต่อบุคคลผู้สูงอายุ เช่นพ่อแม่ครูบาอาจารย์ หรือผู้มีคุณที่สูงกว่า จะเจริญ ก็ไม่แข็งกระด้าง ไม่ถือเนื้อถือตัว ไม่ถือมานะทิฏฐิ คือหนึ่ง มีความอ่อนน้อมถ่อมตน บุคคลนั้นแหละผู้ชอบนิยม ถ้ามีสองอย่างประการก็ทำให้อายุ สอง vuḍḍhāpacāyino ท่านเจ้าคุณพระธรรมเสนาบดีก็เหมือนกัน ต่อบุคคลผู้ ตอนที่ผู้เทศน์ครูบาอาจารย์มารับตำแหน่งเป็นรองเจ้าคณะภาค 7 ที่สูงกว่า เมื่อปี 2540 ไม่ถือเนื้อถือตัว ไม่ถือมานะ ก็เคยมาพักที่วัดพระธาตุดอยสุเทพ โดยมากก็มาเป็นรองเจ้าคณะภาค บุคคลนั้นแหละ มาพักที่นี่เป็นประจำ สองอย่างประการ ก็พักมากกว่าที่วัดอื่น สถานที่พักคุณพระธรรมเสนาบดีเชียงใหม่ก็มีวัดพระธาตุดอยสุเทพ ที่วัดโลกโมลี มารับตำแหน่งเป็นรองเจ้าคณะภาค วัดพระธาตุศรีจอมทอง เมื่อปี 2 บางครั้งก็วัดล่ำเปิง ตะโปธารามนี้บ้าง ก็เคย ก็ส่วนมากก็จะมาพักพระธาตุดอยสุเทพ โดยมากก็มาเป็นรองเจ้าคณะภาค แล้วท่านจะตื่นทำวัตรเช้าเนี่ย เวลาตี 5 พักมากกว่าที่วัดอื่น ก็ลงไปไหว้พระกับท่าน ปฏิบัติสาธารณกิจตามเชียงใหม่ ท่านมาวัด เพราะท่านเป็นเจ้าอาวาส เราไม่กล้าไปล่วงล้ำอธิปไตยของท่าน พระสิงห์ ท่านก็นำก็เข้าวัดพระธาตุศรีจอมทอง ท่านก็ทำวัตรเช้าตี 5 บางครั้งก็วัดล่ำเปิง ตะโปธาราม แล้วก็ตอนเย็นถ้าไม่จำเป็น ส่วนมากก็จะมาปฏิบัติสาธารณกิจ ท่านก็จะกลับมาทำ ตื่นทำวัตรเย็นสวดมนต์ เวลาตี 5 เรื่องความกิจวัตรก็ลงไปไหว้พระ ถือว่าเป็นเรื่องสำคัญมาก ไปตามท่าน ท่านนำไปที่ไหนก็ ท่านเป็นเจ้าอาวาสก่อน เราไม่กล้าไปล่วงล้ำ ไปวัดไปเยี่ยม ไปตรวจงานคณะสงฆ์ ไปที่ไหนไปวัดไปวา ก็ต้องไปหาพระพุทธรูปกราบก่อน แล้วก็ตอนเย็นถ้าไม่จำเป็น ท่านก็จะไปปฏิบัติสาธารณกิจ ระลึกถึงพระรัตนตรัย ท่านก็จะกลับมาทำวัตร ที่ว่าเป็นสวดมนต์ ที่ท่านอยู่ได้ทุกวันนี้ นี่เป็นเรื่อง ก็เพราะอาศัยคุณครูบุญในคุณศาสนา ไปที่ไหนก็จะ ท่านจึงถือเป็นสรณะไปวัดไปเยี่ยม ไปตรวจงานคณะสงฆ์ ไปทำให้ท่านที่ไหนไปวัดไปวา ก็แล้วแต่ถ้าจะมีธรรมะความนอบน้อม คือนิยมกราบไหว้บูชาประการหนึ่ง ก็มีความอ่อนน้อมถ่อมตน ที่ว่าเป็นสองประการที่ท่านอยู่ได้ทุกวันนี้ มีอายุมั่นขวัญยืน แล้วก็จะปลอดภัยจากพยันตรายต่างๆ ท่านนานา ถือเป็นความปรารถนาของบุคคลทั่วไป ก็อยากจะมีอายุยืนรุ่งเรือง นี่คนสามัญทั่วไป แต่บางคนก็คือรู้แต่นิยมกราบไหว้บูชา ทางพุทธศาสนาไว้ความมีอายุยืนนั้น พระเจ้าตรัสว่ามีอยู่สองประการ นี่ทำ ประการที่หนึ่งคืออดีตกรรมมั่นขวัญยืน ประการที่สองก็คือปัจจุบันกรรมต่างๆ อดีตกรรมก็หมายถึงความปรารถนาของ เช่นตรัสไว้ในพระไตรปิฎก ในจุลกรรมวิภังคสูตร เป็นต้น นั่นนับเป็นคู่ๆ แต่บางคนที่อาตมาให้ศีล รู้แต่บุญกรรม ไม่ฆ่าสัตว์ ไม่ลักทรัพย์ ไม่ประพฤติผิดในกาม ไม่พูดเท็จ พูดส่อเสียด ประการที่หนึ่งคือพูดเพ้อเจ้อ ไม่ดื่มสุรา ก็คือยาเสพติด สิ่งที่อดีตกรรมก็หมายถึงทำให้สติ เช่นตรัสไว้ในพระไตรปิฎก เนี่ยเป็นกรรม เป็นวิภังคกรรมสูตร นั่นเป็นคู่คู่ ถ้าใครประพฤติปฏิบัติได้ เกิดมาก็จะมีอายุยืน ไม่มีโรคภัยไข้เจ็บในกาม แล้วก็จะมีอายุมั่นขวัญยืน อย่างน้อยก็อายุขัยขึ้นไป อายุขัยปัจจุบันนี้ก็ 75 ปี ก็ถือว่าอายุขัย ในสมัยพุทธกาลนั้นมี 100 ปี แต่เนี่ยเป็นกรรมวัฏที่ล่วงมา 25 ศตวรรษที่ 6 ศตวรรษ ก็ลดถอยลงไปศตวรรษหนึ่ง ปัจจุบันนี้ก็ล่วงแล้วไปแล้ว 56 ศตวรรษ ฉะนั้นคนก็อายุขัยก็จะอยู่ในประมาณ 75 ปี อายุขัยขึ้นไป ถ้าใครอยู่เกิน 75 ปีก็ถือว่าเกินอายุขัย ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสมี 100 ปี ที่ตรัสอย่างนี้ไม่ใช่พูดเอง แต่พระพุทธเจ้าตรัสไว้ เช่นมีสุภาษิตถอยลงไปศตวรรษหนึ่ง Ekahaṃ ปัจจุบันนี้ก็ล่วงแล้วไป 56 ศตวรรษ uppanno ฉะนั้นคนก็อายุขัยก็จะอยู่ในประมาณ ekahaṃ 75 ปี ก็เป็นอายุขัย paññavanto ถ้าใครอยู่เกิน 75 ปีก็คือว่าเกินอายุขัย ความว่าที่องค์สมเด็จบุคคลผู้มีปัญญาตาม ที่ไม่ตั้งมั่น ไม่ใช่พูดเอง แม้จะมีอายุยืนถึง เช่นมีสุภาษิต 100 ปี ก็สู้บุคคลผู้มีปัญญาเพียงสักนิด แม้มีชีวิตเพียงวันเดียว ก็ประเสริฐกว่าบุคคลผู้มีอายุ 100 ปี ที่มีอย่างเดียวกัน พระพุทธเจ้าตรัสรับรองไว้ ดังนั้นในพุทธกาลก็มีอายุ 100 ปี แต่คนผู้มี 26 ศตวรรษผ่านไป ไม่ต้องไปลบ ก็ชีวิตของคนเรา แม้จะมีอายุยืนถึง 75 ปี ก็ถือว่าเป็นอายุขัย ก็สู้บุคคล ฉะนั้นในคุณพระธรรมเสนาบดี ท่านแม้มีอีกปีหนึ่งปีหน้าก็ถึงเกินอายุขัย คนผู้มีอายุเกินต่อไปก็ถือว่าเป็นกำไรที่พระเจ้าตรัสรับรองไว้ หรือญาติโยมที่มีอายุในพุทธกาลขึ้นไป ก็ถือว่าโยมมีบุญที่มานั่งนี่น่าจะมี 26 ศตวรรษผ่านไป ตัวอาตมาผู้เทศน์เพิ่ง 78 ชีวิตของคนเรา 2 ปีก็จะ 80 เกินอายุขัยแล้วเหมือนกัน น่ากลัวจะตายได้แล้ว ไม่กลัวเป็นอายุขัย ฉะนั้นคุณพระธรรมเสนาบดี ผู้เทศน์ 78 ปี อีกปีคุณธรรมเสนาบดี 70 เกินอายุขัย ห่างกัน 4 ปี ต่อไปก็ถือว่าเป็นกำไร ฉะนั้นคนเราอยากจะมีอายุมั่นขวัญยืน มีอายุก็ตามประพฤติปฏิบัติตาม ถือว่าโยมมีบุญ ตามที่กล่าวแล้วคือ มีปกติกราบไหว้เป็นนิจ 2 ปี แล้วก็อีกเกินอายุก็มีความอ่อนน้อมถ่อมตน ไม่ถือทิฏฐิมานะ ไม่ถือเนื้อถือตัว ผู้เทศน์ 78 ปี ก็จะถ่อมน้อมถ่อมตนต่อพ่อแม่ ต่อครูบาอาจารย์กัน 4 ปี หรือต่อพระรัตนตรัยเป็นสิ่งสำคัญ ฉะนั้นคนเราอยากจะมีอายุมั่นขวัญยืนมีชัยก็ตามที่พระท่านให้พรว่า อายุ วัณโณ สุขัง พลัง คือมีอายุ มีปกติอายุ มีพละ มีกำลัง แล้วก็อีกประการก็มีพลานามัย ความอ่อนน้อมถ่อมตน ท่านเจ้าคุณพระธรรมเสนาบดี ท่านก็มีธรรมะประจำใจของท่านสองประการดังกล่าวแล้ว ท่านสร้างสิ่งที่งดงามตามพระธรรมวินัย มีอายุ แล้วก็จะสร้างสิ่งที่เป็นประโยชน์ต่อพุทธศาสนา ต่อการคณะพุทธศาสนา มีพละให้ยิ่งขึ้นไป ถ้าท่านมีอายุยืนขึ้นไป ก็จะทำพิธีงามตามท่านเจ้าคุณพระธรรมเสนาบดี โดยเฉพาะท่านก็เป็นท่านสร้างสรรค์งาน มีที่ว่าการคณะ การพระศาสนาแล้ว การคณะพระศาสนา การปกครอง การเผยแผ่ การสาธุปการ ศาสนาสงเคราะห์ที่เป็นประโยชน์ และงานอื่นๆ ต่อท่านทำพุทธศาสนา ก็เป็นกำลังสำคัญของพระศาสนา โดยเฉพาะอายุท่านก็เป็นประธานมูลนิธิ ถ้าท่านมีอายุยืนขึ้นไป ก็จะไม่ว่าจะเป็นการศึกษา การเผยแผ่ โดยเฉพาะท่านก็เป็นศึกษาสงเคราะห์งาน ท่านก็ทำได้การพระศาสนา เต็มกำลัง แล้วก็สร้างสรรค์ประโยชน์ให้แก่การคณะพระศาสนา ประโยชน์ต่อสังคมประเทศชาติ สถาบันพระมหากษัตริย์ และงาน ฉะนั้นวันนี้ท่านจึงได้รับพระมหากรุณาธิคุณจากพระบาทสมเด็จ โดยเฉพาะท่านก็เป็นท่านพลอากาศตรีสุภชัยได้อัญเชิญ ไม่ว่าจะเป็นการศึกษา ส่งพระราชทานผ้าไตร เครื่องไทยธรรม ศึกษาสงเคราะห์ ท่านก็ทำได้ ท่านจะมีอายุอย่างขึ้นไปก็จะสร้างสิ่งที่เต็มกำลัง แล้วก็สร้างสรรค์ประโยชน์ให้ ฉะนั้นก็ขอให้ท่านคณะพระศาสนาจะมีพิธีต่อไป ก็สรุปว่าการที่คนเราจะมีอายุยืนได้นั้น ได้รับพระมหากรุณาธิคุณจากพระบาท คือหนึ่ง มีปกติกราบไหว้ คนอากาศเป็นนิจ สอง เป็นผู้อ่อนน้อมถ่อมตนต่อผู้ใหญ่ในตระกูล เช่นพ่อแม่ครูบาอาจารย์ บุคคลนั้นก็จะมีอายุมั่นขวัญยืน ท่านจะมีอายุสติปัญญาขึ้นไป ก็มีพละกำลังสร้างสรรค์ ถ้ามีเป็นฆราวาสก็จะเป็น ฉะนั้นก็ขอให้ท่านเป็นพระสงฆ์มีพิธีต่อไป แล้วก็จะมีเจริญว่า การที่คนเราจะเป็นตำแหน่งเจ้าอาวาสพระอารามหลวงชั้นโทสามประการ พระอารามหลวงชั้นโทในปกติกราบไหว้ประเทศไทยนั้นมี 17 วัด ต่างจังหวัดมีวัดเดียว นั่นคือวัดพระธาตุดอยสุเทพ ต่อผู้ใหญ่ ส่วนวัดพระสิงห์เป็นพระอารามหลวงชั้นเอก เหนือกว่า สูงกว่าพระอารามหลวงชั้นโท ในต่างจังหวัดนี่มีจังหวัดเดียว ในกรุงเทพฯ มีพละกำลัง ยกเว้นในกรุงเทพฯ ถ้ามีที่มีพระอารามหลวงชั้นโทเป็นครอบครัวสมบูรณ์ เป็นพระต่างปกครอง แล้วก็เป็นเจ้าอาวาสวัดพระธาตุดอยสุเทพ และเป็นรองเจ้าคณะภาค 7 ท่าน แล้วก็เป็นพระธรรมทูตสายที่สี่ ท่านพระอารามหลวงชั้นโท ตำแหน่งก็ถือว่าอยู่ต่างจังหวัด ประเทศไทยนั้นมี 17 วัด ต่าง เป็นด้านสมณศักดิ์ ก็เป็นประเรียนธรรมเอก เอกประโยชน์ ก็เป็นพระอารามหลวงสามัญ เหนือกว่า เป็นพระราชาคณะชั้นล่าง เป็นพระราชาคณะ ต่างจังหวัดนี่มีจังหวัดเดียว แล้วก็เป็นพระราชาคณะชั้นธรรม ยกเว้นในกรุงเทพฯ เป็นรองเจ้าคณะภาค 7 ถือว่ามีสมณศักดิ์สูง นี่เพราะท่านเจริญมั่นคงศาสนาด้วยธรรมะเจ้าคณะภาค 7 ฉะนั้นท่านเจ้าคุณพระสิงห์เสนาบดี ท่านจะมีอายุตำแหน่งก็ถือว่าอยู่ต่างจังหวัด ท่านก็ได้สร้างสิ่งที่ดีงาม ในด้านสมณศักดิ์ก็เป็นประเรียนธรรม อำนาจคุณพระศรีเมตไตร บุญเป็นพระราชาคณะที่ท่านสามารถส่งมา เป็นพระราชาคณะชั้นล่าง คุ้มครอง เป็นพระราชาคณะพระธรรมเสนาบดี แล้วก็เป็นพระราชาคณะโดยเทพราชบริหาร เป็นรองเจ้าคณะภาค 7 พระธรรม ถือว่ามีสมณศักดิ์ประธานมูลที่พระธาตุ ที่เพราะท่านเจริญมั่นคงเจริญศาสนา ด้วยจตุรพิธพร ด้วยธรรมะของพระธรรม ฉะนั้นขอให้ท่านเจ้าคุณอำนาจธรรมเสนาบดี จะมีอายุมั่นขวัญยืนขึ้นไป ท่านก็จะสร้าง evaṃ ก็มีด้วยประการฉะนี้ สาธุ ไตรบุญกุศล พระเดชพระคุณหลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 เจ้าอาวาสวัดปทุมคงคาราชวรวิหาร โปรดเมตตาแสดงพระธรรมเทศนาในอายุวัฒนมงคลกถาแห่งพระเดชพระคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหารแล้วนะครับ ต่อจากนี้ไปจะเป็นการน้อมประเคนถวายจตุปัจจัยไทยธรรมบูชากัณฑ์เทศน์ ซึ่งในการนี้มีเจ้าภาพจำนวนสองท่าน ได้น้อมรับเป็นเจ้าภาพเครื่องไทยธรรมบูชากัณฑ์เทศน์ ขอเรียนเชิญคุณอุไรวรรณ ไพรประเสริฐ และคุณพัชระ กิวธนกิจ รัตนมหาอุบาสิกาทั้งสองท่าน น้อมประเคนถวายเครื่องไทยธรรมบูชากัณฑ์เทศน์ครับ กรรมการมหาเถรสมาคม วันนี้น้อมนำพระพุทธโภคลัง เจ้าอาวาสวัดถวายพร้อมด้วยไทยธรรมชุดใหญ่นะครับ ในการนี้โปรดเมตตาแสดงพระธรรมเทศนาในอายุวัฒนมงคลกถาแห่งพระเดชพระคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเป็นมงคลยิ่งครับ เทพราชวรวิหารแล้วนะครับ ต่อจากนี้ไปจะเป็นการน้อมประเคนถวายจตุปัจจัยไทยธรรมบูชากัณฑ์เทศน์ ซึ่งในการนี้มีเจ้าภาพจำนวนสองท่านได้น้อมรับเป็นเจ้าภาพเครื่องไทยธรรมบูชากัณฑ์เทศน์ ธรรมบูชากัณฑ์เทศน์อันประณีตนะครับ วิธีการน้อมนำถวายประเสริฐ และคุณพัชระ เจ้าภาพตั้งใจครับ ถวายต่อพระเดชพระคุณหลวงพ่ออย่างยิ่ง รัตนมหาอุบาสิกาทั้งสองท่านที่สุดครับ น้อมบอกว่าวันนี้ได้รับพระพุทธโภคลังสององค์นะครับ เทศน์ครับ วันนี้น้อมนำ ต่อไปเชิญคุณโยมคณะถัดไปครับ ถวายคณะท่านผู้ช่วยศาสตราจารย์ พร้อมด้วยไทยธรรมชุดใหญ่นะครับ และท่านพันเอกหญิงจันทิพย์ ชาวไกรวงศ์ ได้น้อมนำปัจจัยถวายบูชากัณฑ์เทศน์คณะที่สองครับ ถวายพระพุทธคุณทั้งสองคณะครับ ต่อจากนี้เราจะได้น้อมรับพรอันประเสริฐได้พร้อมกันครับ ตั้งใจรับพร กรวดน้ำรับพรอยู่ ครับ พระพุทโธ คลังอันทรงค่า ไทยธรรมบูชากัณฑ์เทศน์อันประณีตนะครับ วิจิตรตราน้อมนำถวาย ปัจจัยเจ้าภาพตั้งใจครับ ถวาย ต่อพระเดชพระคุณหลวงพ่ออย่างยิ่ง เป็นมงคลที่สุดครับ หลวงพ่อบอกว่าวันนี้ได้รับพระพุทโธคลังสององค์นะครับ Cando paṇṇaraso yathā, maṇi ต่อไปเชิญคุณโยมคณะถัดไปครับ Sabbītiyo vivajjantu. คณะท่านผู้ช่วยศาสตราจารย์ ท่านทันตแพทย์บุญชัย Mā te bhavatvantarāyo, ท่านพันเอกหญิงจันทิพย์ ชาวไกรวงศ์ ได้น้อมนำปัจจัยถวาย Sīlissa niccaṃ บูชากัณฑ์เทศน์คณะที่สองครับ Cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ ขอบพระคุณทั้งสอง สาธุ สองคณะครับ ต่อจากนี้เราจะได้น้อมรับในนามคณะศิษยานุศิษย์กันครับ ในพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร ขอกราบนมัสการ ขอบพระคุณพระเดชพระคุณหลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 ประธานในพิธีครับ หลวงพ่อได้โปรดเมตตาแสดงพระธรรมเทศนา และหลวงพ่อจะได้เมตตาเป็นประธานสงฆ์ในการอธิษฐานจิตอีกรูปหนึ่งครับ ต่อจากนี้ไปจะเป็นการจุดเทียนธาตุทั้งสี่ อันตั้งไว้สี่ทิศของราชวัตรฉัตรธงในมณฑลพิธี จะได้เชิญผู้มีเกียรติจำนวนสี่ท่าน เล่มที่ 1 ปฐวีธาตุ คือธาตุดิน ขอเรียนเชิญท่านผู้ช่วยศาสตราจารย์ทันตแพทย์บุญชัย ชาวไกรวงศ์ ได้ให้เกียรติจุดเล่มที่ 1 ครับ เป็นปฐวีธาตุ คือธาตุดิน เล่มที่ 2 อาโปธาตุ ท่านพันเอกหญิงจันทิพย์ ชาวไกรวงศ์ รัตนอุบาสิกา จุดเล่มที่ 2 อาโปธาตุ ธาตุน้ำนะครับ Āyu vaṇṇo sukhaṃ ซึ่งได้รับพระราชทานโปรดเกล้าในเร็วๆ นี้นะครับ ได้ลงพระราชกิจจานุเบกษาเป็นท่านพลตรีหญิงแล้วนะครับ คณะศิษยานุศิษย์ ขอแสดงมุทิตาจิตต่อท่านพันเอกหญิงจันทิพย์ด้วย หลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เล่มที่ 2 ครับ ท่านจันทิพย์ นี่ได้รับพระราชทานโปรดเกล้าแล้วครับ ข้อมงคลนี้ เล่มต่อไปครับ เรียนเชิญคุณวีระ ชุติพงษ์ไพโรจน์ พระคุณพระเดชพระคุณหลวงพ่อ ปฐวี อาโป เตโชธาตุไฟนะครับ กรรมการมหาเถรสมาคม เชิญคุณวีระ ชุติพงษ์ไพโรจน์ เจ้าคณะภาค 7 ท่านครับ ประธานในพิธี และเล่มที่ 4 นะครับ วาโยธาตุ คือธาตุลม เชิญคุณนาฏรดา รัตนวิเชียรครับ และหลวงพ่อจะได้เมตตาเป็นประธานสงฆ์ในการอธิษฐานจิตอีกรูปหนึ่งครับ ต่อจากบัดนี้รวมธาตุทั้งสี่ จะเป็นการจุดเทียนธาตุ เตโช วาโย อันตั้งไว้สี่ทิศของราชวัตรฉัตรธงในมณฑลพิธี จะได้เชิญผู้มีเกียรติจำนวนเป็นชยมงคลสี่ท่าน และเล่มที่ 1 หลังจากที่คณะเจ้าภาพดิน ได้เรียนเชิญท่านผู้ช่วยศาสตราจารย์ทันตแพทย์บุญชัย เป็นชาวไกรวงศ์มงคล ได้ให้เกียรติจุดเล่มที่ 1 ครับ เป็นปฐวีธาตุ คือธาตุดิน ซึ่งในการนี้มงคลเล่มซ้าย และกระผมขอประทานอนุญาตกราบอาราธนาพระเดชพระคุณท่านเจ้าคุณอาจารย์พระญาณวชิรวงศ์ ศิษย์ในเจ้าพระคุณสมเด็จพระมหาธีราจารย์แห่งวัดพระเชตุพนวิมลมังคลาราม กรุงเทพมหานครครับ ก็ขอกราบอาราธนาด้วยความเคารพอย่างยิ่งครับ มงคลซ้าย ซึ่งได้รับพวกเราจะเป็นฟ้าพระหัตถ์แห่งพระศาสดาเร็วนี้นะครับ พระเดชพระคุณพระเจ้าคุณพระญาณวชิรวงศ์ เป็นครูบาอาจารย์แล้วนะครับ ที่เมตตาต่อวัดพระธาตุดอยสุเทพราชวรวิหารมาโดยตลอด จิตต่อท่านพันเอกหญิงจันทิพย์ด้วย ขอบคุณครับ เล่มที่ 2 ครับ ต่อไปมงคลเล่มขวาในการนี้เป็นสัพพมิ่งมงคล เกล้ากระผมขอประทานอนุญาตกราบอาราธนาพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร ประธานเจ้าภาพ ได้โปรดเมตตาจุดเทียนมงคลเล่มขวาครับ พระชุติพงษ์ไพโรจน์ เชิญท่านครับ หลวงพ่อสุขภาพสมบูรณ์แข็งแรง เป็นร่มโพธิ์ร่มไทรของศิษยานุศิษย์ไปตลอดกาลครับ คุณนาฏรดา รัตนวิเชียรครับ คุณนาฏรดา รัตนวิเชียร จุดธาตุ กราบในเมตตาครับ และในลำดับต่อไปจะเป็นเทียนเล่มสำคัญ อันเป็นเทียนเล่มประธาน คือเทียนชัยมหามงคล โดยพระสงฆ์จะได้สวดคาถาจุดเทียนชัย เจ้าหน้าที่จะได้ลั่นฆ้องด้วย ก็กระผมขอประทานอนุญาตกราบอาราธนาพระเดชพระคุณหลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เทียนบูชาธาตุทั้งสี่แล้ว จะเป็นการจุดเทียนประธานสงฆ์ จะได้โปรดเมตตาในการประกอบพิธีในการนี้นะครับ สาธุชนน้อมประนมมือ ขึ้นครับ ซึ่งในการนี้มาเห็นการอธิษฐาน เกล้ากระผมขอ บัดนี้หลวงพ่อเมตตาเจิมเทียนชัย พระเดชพระคุณท่านพุทธชัยยะมหามงคล ศิษย์ในธรรมชัยยะมหามงคล สังฆชัยยะมหามงคล ชัยยะมงคลอันประเสริฐ ได้ประจุในเทียนชัยนี้ ขอบารมีแห่งพระพุทโธคลังมหาสมบัติ แห่งคุณแม่บุญเรือน ตรงบุญเติม พระหัตถ์แห่งพระศาสดา พุทธบารมี พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ เป็นครูบาอาจารย์ ได้ประจุอยู่ในวัตถุมงคลทั้งหลาย ต่อวัดพระธาตุดอยสุเทพราชวรวิหารมาโดยตลอด ครับ ซึ่งในการนี้หลวงพ่อเมตตาบริกรรมคาถาเจิมเทียนชัยและปิดแผ่นทอง ต่อไปมงคลที่ได้รับปิดในการนี้เป็นสัพพะมิ่งมงคลทั้งหมด เกล้ากระผม หลังจากนี้จะได้ญาติพระธนาพระเดชพระคุณพ่อพระธรรมเสนาบดีรองเจ้าคณะภาค ดังนั้นจะเห็นว่าวัดพระธาตุดอยสุเทพอย่างยิ่ง ราชวรวิหาร ประธานเจ้าภาพได้โปรดเมตตาจุดเทียนมงคล แล้วก็จะมีกริ่งองค์เล็กนะครับ ที่สามารถบูชาได้หลังจากเสร็จพิธียังทันนะครับ ขอสุขภาพสมบูรณ์แข็งแรง เป็นร่มโพธิ์ร่มไทรของศิษยานุศิษย์มาตลอดกาล ให้เป็นพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพครับ และหลวงพ่อจะเมตตาจุดเทียนชัยมหามงคลครับ และในลำดับต่อไปจะเป็นเทียนเล่มสำคัญนี้ เป็นเทียนเล่มประธาน คือเทียนชัยมหามงคล สา dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ maṅgalamāgamma sabbabhayā pamuñcare saṅgho maṅgalasambhūto dakkhiṇeyyo anuttaro saṅghamaṅgalamāgamma sabbarogā pamuñcare. ชัยยะมหามงคล ธรรมชัยยะมหามงคล กราบในบารมี สังฆชัยยะมหามงคล พระพรหมเสนาบดี ชัยยะมงคลอันประเสริฐ มหาเถรสมาคมเจ้าคณะ ได้ประจุในเทียนโปรดเมตตาเป็นประธาน ขอบารมีแห่งพระพุทโธคลังมหาสมบัติ แห่งคุณแม่ธรรมน บุญเรือน ตรงบุญเติมทุกรูป พระเถราจารย์ทุกรูป พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร อยู่ในวัตถุมงคลทั้งหลาย เป็นผู้จุด แล้วเรียนเชิญคุณณัฐวสุ จตุรพิธอมร ติดตามท่านพระครู และยกบาตรประเคนถวายแต่ละรูป แต่ละรูป หลวงพ่อเมตตาบริการนี้ เจิมเทียนชัยและปิดแผ่นทอง พระเดชพระคุณผู้ที่ได้รับเป็นเจ้าภาพวัตถุมงคลรุ่นนี้นะครับ ทั้งหมด เจ้าอาวาสวัดพระธาตุ หลังจากนี้จะได้อัญเชิญเมตตาสถานที่บ้านเรือนก็ดี ในการบัดนี้เป็นต้นไป เริ่มก็ดีจากบาตรน้ำมนต์ ดังนั้นจะเห็นว่าพิธีการนี้เข้มขลังอย่างยิ่ง คุณพระสุวรรณ เหลือเพียงเนื้อนาคกับเนื้อลงยาเท่านั้นนะครับ 15 องค์ สีจอมทองเป็นต้น จะมีกริ่งองค์เล็กในการเจริญที่สามารถบูชาได้ หลังจากเสร็จแล้วก็จะได้อาราธนาพระปริตร และจากนั้นท่านพระครูเป็นสวะสิริมงคล นำให้เป็นพุทธานุภาพ ธรรมานุภาพ ไปจนสังฆานุภาพตามลำดับครับ Vipattipaṭibāhāya และหลวงพ่อจะเมตตาจุดเทียนชัยมหามงคล พระพุทธ sabbadukkhāvināsāya parittaṃ brūtha maṅgalaṃ. Maṅgalamanuttamo maṅgalamāgamma sabbarogapamuñcare dhammo taṃ maṅgalasambhūto gambhīro paṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Saṅghamaṅgalamāgamma sabbarogapamuñcare. ครับ วันนี้เกล้ากราบในบารมีธรรมแห่งพระเดชพระคุณหลวงพ่อพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 หลวงพ่อโปรดเมตตาเป็นประธาน จุดเทียนชัยแล้ว การนี้ขันสาครน้ำพระพุทธมนต์ด้านหน้าพระภาวนาจารย์ทุกรูป พระเถราจารย์ทุกรูป 16 รูปนะครับ ท่านพระครูปลัดวิมลวัฒน์ ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร จะเป็นผู้จุด แล้วเรียนเชิญคุณณัฐวสุ จตุรพิธอมร ติดตามท่านพระครู ได้ยกบาตรประเคนถวายแต่ละรูปแต่ละรูปไปตามลำดับ การนี้พระภาวนาจารย์จะอธิษฐานจิต พระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมทอง เจ้าอาวาสวัดพระธาตุศรีจอมทอง จะเมตตาเจริญพระพุทธมนต์ ในการบัดนี้เป็นต้นไป เริ่มจุดจากบาตรน้ำมนต์ของที่อาสน์สงฆ์ก่อนครับ ท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมทอง วัดพระธาตุศรีจอมทอง เป็นต้นเป็นประธานในการ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Sabbasampattisiddhiyā Dhammaṃ saraṇaṃ gacchāmi. Sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Sattasahassāni namāmi sirasā ahaṃ, tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave, anekā antarāyāpi vinassantu asesato. Sambuddhe pañcapaññāsañca catuvīsatisahassake, dasasatasahassāni namāmi sirasā ahaṃ, tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave, anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattāḷīsasahassake, vīsatisatasahassāni namāmi sirasā ahaṃ, tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave, anekā antarāyāpi vinassantu asesato. Namo arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi. Namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Atha kho bhagavā pañcavaggiye bhikkhū āmantesi: Dveme, bhikkhave, antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te, bhikkhave, ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya ca vattanti. Katamā ca sā, bhikkhave, majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya sambodhāya nibbānāya taṃ ayaṃ bhikkhave aṭṭhaṅgiko maggo seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Esaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya ariyāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā jarāpi dukkhā maraṇampi dukkhaṃ sokaparidevadukkhadomanassupāyāsāpi dukkhā. Appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tadabhinandinī, seyyathīdaṃ: kāmataṇhā anubbhavena vibhavaṭaṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo ca sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ pariññātaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ ariyasaccanti me sabrahmake sabrahmake sassamaṇabrāhmaṇiyā dhammesu sadevamanussānaṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ labhanti me bhikkhave pubbe ananussutesu dhammesu suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā udapādi devamanussānaṃ anuttaraṃ yo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu udapādi akuppā me vimutti ñāṇamatthimā paṭipadā vijjā udapādi āloko udapādi. Pañcavaggiyā bhikkhū ariyasaccanti me bhikkhave pubbe ananussutesu khayamatthimā paññā udapādi vītamalaṃ dhammacakkhuṃ udapādi yadidaṃ samudayadhammabhāti nirodhadhammanti. Pavattite ca bhagavatā dhamme pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi āloko udapādi. Appaṭivattiyaṃ samaṇena vā brāhmaṇena vā sattena vā mānena vā brahmunā vā devalokaasminti. Bhummaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā devā saddamanussāvesuṃ. Brahmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittasubhā devā saddamanussāvesuṃ. Parittasubhānaṃ devānaṃ saddaṃ sutvā appamāṇasubhā devā saddamanussāvesuṃ. Appamāṇasubhānaṃ devānaṃ saddaṃ sutvā Dakkhiṇakā devā saddamanussāvesuṃ. Pacchimakānaṃ devānaṃ saddaṃ sutvā, vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā, avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā, atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā, sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā, sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā, akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā bāranaciyaṃ viharamāno migadāye anuttaraṃ puññakkhettaṃ lokassāti. Appaṭivattiyaṃ brāhmaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Tena khaṇena tena muhuttena yāva brahmalokā bhummā devā ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca anuttaro phusso loke pavattitaṃ appaṭikammeva devānaṃ devānubhāvena vā bhāgena vā uddhena vā ṭhānesi aññāsi vata bho koṇḍaññoti, vata bho koṇḍaññoti. Iti idamāyasmato koṇḍaññassa aññākoṇḍañño tveva nāmaṃ ahosīti. Sipānaṃ dhammavattanaṃ suttaṃ niṭṭhitaṃ. Saddamanussāvesuṃ. Pattidānañca devānaṃ pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Dhammappaṭirūpadesavāso ca pubbe ca katapuññatā attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Saddaṃ sutvā niyyānikaṃ vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Paranimmitavasavattī devā saddamanussāvesuṃ. Anākulā ca paranimmitavasavattī devānañca dhammacariyā ca ñātakānañca saṅgaho anavajjāni etammaṅgalamuttamaṃ. Devānaṃ sīlati pamādapaṇṇā ca saññamo saddamanussāvesuṃ etammaṅgalamuttamaṃ. Devānaṃ ca nivātaṃ sutvā mahābrahmā devā kālena dhammassavanaṃ etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ kālena dhammasākacchā etammaṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ nibbānasacchikiriyā ca etammaṅgalamuttamaṃ. Phuṭṭhassa lokadhammehi cittaṃ yassa na pasāsati asokaṃ virajaṃ khemaṃ etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparājitā sabbattha sotthiṃ gacchanti taṃ tesaṃ maṅgalamuttamanti. Mahāmaṅgalasuttaṃ. Yaṃ kiñci vittaṃ idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena samatthi kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā etesu dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Nānappakāraṃ khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā anekanimmuho dhīrā yathāyampadīpo abbhuggacchi. Ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Sampavedhi appamāṇena yattha ratto padaṃ abhisamecca sakko ujucittena suṇāpuṃ devānaṃ Sambuddho aṭṭhāsi bhagavā uttaro ca dakkhiṇo ca pacchimato ca sallayo āyate sattariyo ca dibbato ca appagabbho kulesvānato dañño aññākoṇasamācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtaṃ tasseva thāvarā vā anavasesā dīghā vā ye mahantā vā majjhimā rassakā vā suṭṭhā vā vā ye ca atītā ye ca dūre vasanti avidūre sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci byārosanā paṭighasaññā upanissāyamattā yattha niyaṃ buddhāyusā ekaputtamanurakkhe evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ. Uddhamadho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhaṃ caraṃ nisinno vā sayāno vā yāvatassa vigatamiddho ekapattaṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampālo kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Ātappamakaruṃ sutvā buddhassa sīlaṃ saṅgho pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā paṭikkamantu buddhapālo. Namo bhagavato namo sattannaṃ sammāsambuddhānaṃ. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yena tena purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ jayantike bhavasmiṃ jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Pāṇo ca appagabbho kulesvānato cāyanussayaṃ, tena saccena kārehi saccakiriyā upavadeyyuṃ. Mamaṃ saritvā pubbake sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtaṃ santi pakkhā aparā anavasesā, dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre, rassakā dīghā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā vīriyampiti passaddhi bojjhaṅgā ca tathāpare, samādhupekkhabojjhaṅgā sattete sabbadassinā, sabbabhūtesu bhāvitā bahulīkatā abhisamāna abhiññāya nibbānāya ca bodhiyā, etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca jalānisinno vā sayyino vā yāvante sattā desayi, te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi Gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā pattidānasso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Apetayañca sammā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittāntaṃ paṭṭhāya moro carati esanā. Apetayañca bhummā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ paṭṭhāya moro vāsamakappayīti. Yandunnimittaṃ avamaṅgalañca, yo cāmanāpo sakuṇassa saddo, pāpaggaho dussupinaṃ akantaṃ, buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca, yo cāmanāpo sakuṇassa saddo, pāpaggaho dussupinaṃ akantaṃ, dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca, yo cāmanāpo sakuṇassa saddo, pāpaggaho dussupinaṃ akantaṃ, saṅghānubhāvena vināsamentu. Aggappatto pamodati. Sunakkhattaṃ sukhitaṃ sukhitaṃ. Namatthu sabbabhūtānukampino, vessabhuttā namatthu nhātakassa tapassino, namatthu kakusandhassa mārasenappamaddino, brāhmaṇassa namatthu brāhmaṇassa vusīmato, kassapassa namatthu vippamuttassa sabbadhi, aṅgīrasassa namatthu sakyaputtassa sirīmato, yo imaṃ dhammamadesesi sabbadukkhāpanūdanaṃ. Ye cāpi nibbutā loke yathābhūtaṃ devānaṃ pisūnaṃ mahantā vītasāradā, hitaṃ devamanussānaṃ yaṃ namassanti gotamaṃ, vijjācaraṇasampannaṃ mahantaṃ vītasāradaṃ, vijjācaraṇasampannaṃ buddhaṃ vandāma gotamanti. Jayasiddhi mahiddhi mahāguṇāparimitapuññādhikārassa sabbantarāyanivāraṇa bhagavato arahato sammāsambuddhassa dvattiṃsamahāpurisalakkhaṇānubhāvena asītyānubyañjanānubhāvena anuttarasattamaṅgalānubhāvena sabbantarāpuññānubhāvena ketumālānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena dasaparamatthapāramitānubhāvena sīlasamādhipaññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena iddhānubhāvena balānubhāvena ñeyyadhammānubhāvena dhammarājāpisuddhānubhāvena dhammakkhandhānubhāvena navalokuttaradhammānubhāvena aṭṭhaṅgikamaggānubhāvena aṭṭhasamāpattiyānubhāvena chaḷabhiññānubhāvena catusaccañāṇānubhāvena dasabalañāṇānubhāvena sabbaññutañāṇānubhāvena mettākaruṇāmuditāupekkhānubhāvena sabbaparittānubhāvena ratanattayasaraṇānubhāvena ekasabbārogasokupaddavadukkhadomanassupāyāsā vinassantu, sabbaantarāyāpi vinassantu, sabbasaṅkappā viharantu, dīghāyukā hotu, satavassajīvena samaṅgiko hotu sabbadā. Ākāsā Sukkaṇavanabhūmi mahāsamuddā ārakkhakā devatā sadā tumhe anurakkhantu. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena nassantu upaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena upaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Natthi me saraṇaṃ aññaṃ buddho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ dhammo me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ saṅgho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ buddhasamaṃ natthi tasmā Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ dhammasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ saṅghasamaṃ natthi tasmā sotthī bhavantu te. Dukkhappattā ca niddukkhā bhayappattā ca nibbhayā sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya sīlaṃ rakkhantu sabbadā bhāvanābhiratā hontu gacchantu devatāgatā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Sukho buddhānaṃ uppādo sukhā saddhammadesanā sukhā saṅghassa sāmaggī. Mahāpuññapadīpo atthāya seṭṭho janetasmiṃ ye gottapaṭisārino vijjācaraṇasampanno seṭṭho devamanusseseva sampattikkhanīco rattimābhāti candimā sannaddho khattiyo tapati jhāyī tapati brāhmaṇo atha sabbamahorattaṃ buddho tapati tejasā. Ārogyābhilābhā-santuṭṭhi paramā dhanaṃ vesāsā paramā ñāti nibbānaṃ paramaṃ sukhaṃ. Paññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena เราขอนิมนต์พระภาวนาจารย์ที่นั่งอธิษฐานจิต ได้ประพรมน้ำพระพุทธมนต์และโปรยข้าวตอกดอกไม้ที่โต๊ะวัตถุมงคลพระพุทธคลัง นิมนต์ เจ้าหน้าที่จะลั่นกลองไกแห่งครั้งหนึ่งในการประพรมน้ำพระพุทธมนต์และโปรยข้าวตอกดอกไม้ ณ บัดนี้ครับ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, sabbadā nakkhattayakkhapattā samuddā taṃ sumuditāṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Dakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. สาธุ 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 saccavajjena hotu เป็นสัพพมิ่งมงคลอย่างสูงสุด บัดนี้พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภาวนาจารย์ทุกรูป โปรดเมตตาประพรมน้ำพระพุทธมนต์และโปรยข้าวตอกดอกไม้ กิจการงานมงคลจึงสำเร็จแล้ว ต่อจากนี้ไปเมื่องานสำเร็จจะเป็นการดับเทียนชัย ในภาคเช้าที่พระบาทสมเด็จพระเจ้าอยู่หัวได้ทรงพระกรุณาพระราชทานน้ำสรงพระราชทานแก่พระเดชพระคุณพระธรรมเสนาบดีแล้ว ในภาคบ่ายได้มีการพระราชทานสังฆทาน แก่ท่านพระครูสุเมธธรรมวัฒน์ ครูบากฤษดาสุเมโธ วัดป่ายางสันพระเจ้าแดงบ้านธิ ซึ่งมีศิษย์ทั้งในและต่างประเทศ การนี้การดับเทียนชัย เราจะได้ขอนิมนต์พระครูสุเมธธรรมวัฒน์ พระครูบากฤษดาสุเมโธ แห่งวัดป่ายางสันพระเจ้าแดงบ้านธิ จะได้เมตตาดับเทียนชัย พระสงฆ์ทั้งนั้นจะสวดคาถาดับเทียนชัย เจ้าหน้าที่คล้องชัยจะได้ลั่นคล้อง นิมนต์หลวงพ่อท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เมตตานำคณะพระสังฆเจ้าสูตรคาถาดับเทียนชัย ดับทุกข์ดับโศก ดับโรคดับภัย ดับเทียนชัย ณ บัดนี้ครับ Saraṇaṃ aññaṃ buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. บัดนี้พระครูสุเมธธรรมวัฒน์ ครูบาเจ้ากฤษดาสุเมโธ วันนี้ได้รับพระมหากรุณาธิคุณจากพระบาทสมเด็จพระเจ้าอยู่หัว ได้รับพระราชทานสังฆทานนะครับ ที่วัดป่ายางสันพระเจ้าแดงบ้านธิ อำเภอ ดับเทียนชัยแล้ว ต่อจากนี้ไปจะเป็นการถวายไทยธรรมครับ เนื่องด้วยพระสงฆ์จำนวนมาก สาธุชนก็มีจำนวนมากนะครับ เดี๋ยวเราจะเชิญทั้งหมดเลยครับ ตอนนี้ตรงกลางที่พระเดชพระคุณหลวงพ่อพระพรหมเสนาบดีเป็นต้นไป จะได้ขอเรียนเชิญท่านผู้ช่วยศาสตราจารย์ทันตแพทย์บุญชัย ชาวไกรวงศ์ คณะผู้ชายสุภาพบุรุษนะครับ เชิญคุณนัทวสุ จตุรพิธอมรไปตรงกลางนะครับ แล้วก็ขอเรียนเชิญทุกท่านครับ ได้เข้าไปด้านในราชวัตร แถวที่ 1 แถวที่ 2 คุณอุไรวรรณ และคณะครับ คุณพัชระเข้าไปด้านในเลยครับ คุณแม่ทุกคน คุณพ่อทุกคนที่อยู่แถวด้านหน้า ศรัทธาวัดเกตนิล ช่วยกันเข้าไปประเคนถวาย ท่านจันทิพย์ คุณวีระ ข้างหน้าเข้าไปถวายเลยครับ ฝนตก คุณแม่บัวผิน สุนทรเวช เข้าไปข้างใน ศรัทธาเกตนิล คณะเชียงราย คณะเชียงใหม่ ช่วยกันประเคนถวายครับ แต่ละรูป ถวายให้ครบทุกรูปเลยนะครับ ถวายให้ครบ แม่บัวผินนำคณะเลย รัตนอุบาสิกา คุณชัยพล เชิญครับ คุณชัยพลนำทีมเลยครับ นำเข้าไปเลยครับ นำเข้าไปข้างในเลย ถวายแล้วกลับที่รับรองเดิม ถวายให้ครบทุกรูปนะครับ คุณชัยพล คณะศรัทธาเกตนิล คณะศรัทธาเชียงใหม่ ลำพูน กรุงเทพ เชียงราย ที่มาในวันนี้ครับ ช่วยกันน้อมประเคนถวาย Aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyi เมื่อประเคนถวายเสร็จเรียบร้อย กลับที่รับรองเดิมเลยนะครับ ขอบคุณเจ้าภาพครับ Dakkhiṇaṃ kāyakammaṃ ถวายแล้วกลับที่รับรองเดิม เราจะได้รับพร พระสงฆ์จะอนุโมทนาครับ ตอนนี้ kammaṃ padakkhiṇaṃ ถวายเลยเนาะ padakkhiṇaṃ กลับที่รับรองเลยครับ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe ข้าพเจ้าจะอนุโมทนาครับ padakkhiṇe. สาธุ สาธุ Yathā vārivahā pūrā paripūrenti เป็นสัพพมิ่งมงคลอย่างสูงสุด บัดนี้พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภาวนาจารย์ทุกรูป โปรดเมตตาประพรมน้ำพระพุทธมนต์ และโปรยข้าวตอกดอกไม้ กิจการงานมงคลจึงสำเร็จแล้ว ต่อจากนี้ไปเมื่องานสำเร็จจะเป็นการดับเทียนชัย ในภาคเช้าที่พระบาทสมเด็จพระเจ้าอยู่หัวได้ทรงพระกรุณาพระราชทาน น้ำสรงพระราชทานแก่พระเดชพระคุณพระธรรมเสนาบดีแล้ว ในภาคบ่ายได้มีการพระราชทานสังฆทานแก่ท่านพระครูสุเมธธรรมวัฒน์ ครูบากฤษดาสุเมโธ วัดป่ายางสันพระเจ้าแดงบัณฑิ ซึ่งมีศิษย์ทั้งในและต่างประเทศ การนี้การดับเทียนชัย เราจะได้ขอนิมนต์พระครูสุเมธธรรมวัฒน์ พระครูบากฤษดาสุเมโธ แห่งวัดป่ายางสันพระเจ้าแดงบัณฑิ จะได้เมตตาดับเทียนชัย พระสงฆ์ทั้งนั้นจะสวดคาถาดับเทียนชัย เจ้าหน้าที่คล้องชัยจะได้ลั่นฆ้อง นิมนต์หลวงพ่อท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เมตตานำคณะพระสังฆเจ้าสวดคาถาดับเทียนชัย ดับทุกข์ดับโศกดับโรคดับภัย ดับเทียนชัย ณ บัดนี้ครับ Sabbasattānubhāvena sadā sotthī bhavantu te. Saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ. เป็นที่เรียบร้อย กราบนมัสการขอบพระคุณทุกรูป โยมโชเฟอร์รับไทยธรรมนะครับ ดูแลพระสงฆ์นะครับ เนื่องด้วยฝนตก ดูแลสุขภาพของครูบาอาจารย์ ในวันนี้กราบนมัสการขอบพระคุณพระสังฆเจ้าทุกรูปนะครับ เนื่อง เกล้ากระผมในนามคณะศิษยานุศิษย์ พระเดชพระคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เจ้าภาพ กราบในเมตตาทุกรูปนะครับ ที่ได้โปรดเมตตาในแมลงวันนี้ครับ มหากรุณาธิคุณ คุณโยมเจ้าภาพ พรุ่งนี้จะเป็นวันสืบชะตาหลวงของหลวงพ่อ พรุ่งนี้ใครไม่ติดภารกิจก็มาร่วมทำบุญต่อนะครับ มีงาน 3 วัน วันที่ 1 2 3 ที่วัดพระธาตุดอยสุเทพ ตอนนี้ขอขอบพระคุณคุณโยมเจ้าภาพทุกท่านทุกคณะครับ เดินทางกลับโดยสวัสดิภาพ อ้าว ใครจะจองไปที่โต๊ะด่วน เห็นพิธีแล้วนะ เหลือกี่องค์ให้ไปดู เหลืออะไรบ้างให้ถามเจ้าหน้าที่ หมดแล้วหมดเลยนะครับ ขอบคุณพระเจ้าพระสงฆ์ครับ ขอบคุณทุกท่านครับผม ฝนตกยับพอดีครับ เทวดาพรมน้ำมนต์ยับเวลาพอดีครับผม ขอบคุณครับ ขอบคุณเจ้าคณะอำเภอทุกอำเภอนะครับ ครูบาอาจารย์ทุกรูปครับผม และคณะครับ คุณพัชระเข้าไปด้านในเลยครับ คุณแม่ทุกคน คุณพ่อทุกคนที่อยู่แถวด้านหน้า ศรัทธาวัดเจ็ดลินช่วยกันเข้าไปประเคนถวาย ท่านจันทิพย์ คุณวีระ ข้างหน้าเข้าไปถวายเลยครับ ฝนตก คุณแม่บัวผิน สุนทรเวช เข้าไปข้างใน ศรัทธาเจ็ดลิน คณะเชียงราย คณะเชียงใหม่ ช่วยกันประเคนถวายครับ แต่ละรูป ถวายให้ครบทุกรูปเลยนะครับ ถวายให้ครบ แม่บัวผินนำคณะเลย รัตนอุบาสิกา คุณชัยพล เชิญครับ คุณชัยพลนำทีมเลยครับ นำเข้าไปเลยครับ นำเข้าไปข้างในเลย ถวายแล้วกลับที่ลำดับเดิม ถวายให้ครบ งดงามเรียบร้อยครับ สมบูรณ์แบบทุกประการครับ ขอบคุณท่านพระครูโสภณ ปุญโญภาสด้วยนะครับ เนื่องในพระเจ้าบุญ กรุงเทพ ขอบคุณท่านพระครูสุตตะพัฒโนดมรายนะครับ ที่มาในวันนี้ครับ ช่วยกันน้อมประเคนถวาย ขอบคุณท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์ เจ้าคณะอำเภอเมืองเชียงใหม่ครับ ขอบคุณพ่อเจ้าอำเภอแม่ริมครับ ขอบคุณครับ ขอบคุณท่านพระครูสิริสุตตาหิมล ด็อกเตอร์นะครับ ขอบคุณท่านเจ้าคุณครับ ทั้งสองรูปนะครับ ครูบาอาจารย์ ขอบคุณท่านพระครูสถิตธรรมาภิรักษ์นะครับ เมื่อประเคนถวายเสร็จเรียบร้อย กลับที่รับรองเดิมเลยนะครับ ขอบคุณเจ้าภาพครับ ถวายแล้วกลับที่รับรองเดี๋ยวเราจะได้รับพร พระสงฆ์จะอนุโมทนาครับ ตอนนี้ ขอบคุณพระครูอินทปัญญาวุฒินะครับ พระครูสุทธิญาณรังสี ถวายเลยเนาะ พระครูอินทวุฒิคุณ ขอบคุณนะครับ กลับที่รับรองเลยครับ ขอบคุณท่านเจ้าคุณพระราชรัชมุนีนะครับ ท่านพระครูวรวรรณวิวัฒน์ เรียบร้อยนะครับ เจ้าหน้าที่ลูกหลานช่วยผ่อเนอะ เก้าอี้ใดจะเปียกฝนผ่อโตย ก็เดี๋ยวจะจัดส่งนะครับ ตามที่จองไว้ ขอบคุณท่านพระครูหิรัญสุภาดา จันทวัฒน์เลยนะครับ ขอบคุณพระครูสัจจาจิตตาภิรักษ์ครับผม ขอบคุณครับ จะจอง จองตรงนี้นะ ด่วนครับ ด่วน จองตรงนี้ด่วน ถ้าหมดแล้วคือไม่มีแล้วนะครับ วันที่หล่อนี่มันเกือบเต็มแล้ว ขอบคุณพระครูสถิตธรรมาภินันท์นะครับ รองเจ้าอำเภอสันป่าตองครับ Evameva พระครูปลัดวิมลวัฒน์ โมทนาคุณโยม naṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. ที่เป็นเจ้าภาพเราจะจัดส่งไปทีหลัง วันนี้น่าจะไม่ทัน เพราะจะต้องจัดเก็บเป็นกล่องเป็นชุดตามชื่อนะครับ ที่ใบจองไว้ ตอนนี้ใบจองชื่อของเราอยู่ไหน ใครจะจองเหลือเท่าไหร่ ไปดูที่โต๊ะ เท่านั้นครับ เท่านั้น เพราะผมไม่ทราบว่าตอนนี้ว่าเหลือเท่าไหร่ antarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu Tevāsesaṃ maṅgalaṃ yācāmi. ขออนุญาตอาจารย์อภิรุณวัฒน์นะครับเนอะ อาจารย์โอจะได้เก็บหัว บัดนี้ Tevāsesaṃ maṅgalaṃ yācāmi. ขอลาเอาเครื่องสังเวยตังหลายนี่ ไปกิ๋นเป๋นมังคละ กิ๋นแล้วเป๋นยาติ๊บยาจ๋ำ เคราะห์ขาดพยาธิหายนะครับเนอะ อ้าว คุณโยมแบ่งกั๋นเลย พวกกิ๋นพวกตาน Sabbasaṅghānubhāvena sadā sotthī bhavantu te. อ้าว ลาเลย คุณโยมแบ่งกั๋นนะ เอาไปแต่ข้างใน อย่าเอาผ่านไป เป๋นที่เรียบร้อย กราบนมัสการขอบพระคุณทุกรูป แบ่งกั๋น แบ่งกั๋น โยมโชเฟอร์ เอาไปแต่ข้างในเนอะ ทำเลยครับ ดูแล ไม่หัวมัน ทั้งโดยฝนตก ดูแลสุขภาพของครูบาอาจารย์ เก็บครอบเก็บครัวเนอะ หมู่เฮา กราบนมัสการขอบพระคุณพระสังฆเจ้าทุกรูปนะครับเนอะ ครับ ฝนตก กับผมในนามคณะศิษยานุศิษย์ พระเดชพระคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร เจ้าภาพ กราบในเมตตาทุกๆ รูปนะครับ ที่ได้โปรดเมตตาในมะแลงลาเครื่องสังเวยวันนี้ครับ คุณโยมเจ้าภาพ พรุ่งนี้จะเป็นวันสืบชะตาหลวงของหลวงพ่อ พรุ่งนี้ใครไม่ติดภารกิจก็มาร่วมทำบุญต่อนะครับ มีงาน 3 วัน วันที่ 1 2 3 ที่วัดพระธาตุดอยสุเทพ ตอนนี้ขอขอบพระคุณคุณโยมเจ้าภาพทุกท่านทุกคณะครับ เดินทางกลับโดยสวัสดิภาพ อ้าว ใครจะจองไปที่โต๊ะด่วน เห็นพิธีแล้วนะ เหลือกี่องค์ ให้ไปดู เหลืออะไรบ้างให้ถามเจ้าหน้าที่ หมดแล้วหมดเลยนะครับ ขอบคุณพระเจ้าพระสงฆ์ครับ ครับผม ฝนตกจับพอดีครับ เทวดาพรมน้ำมนต์จับเวลาพอดีครับผม ขอบคุณครับ ขอบคุณเจ้าคณะอำเภอทุกอำเภอนะครับ ครูบาอาจารย์ทุกรูปครับผม หลวงพ่อดอยสะเก็ด หลวงพ่อสารภี ขอบคุณอาจารย์มหาครับ สาธุ ขอบคุณทุกรูปครับผม ขอบคุณหลวงพ่อเจ้าอำเภอสะเมิงครับผม เมตตาครับ จับเวลาพอดีครับครูบาอาจารย์ ขอบคุณทุกรูปนะครับ ขอบคุณหลวงพ่อจังหวัด รองจังหวัด ครูบาอาจารย์ครับ ครูบุญ ครูบาดวงจันทร์นะครับ นี่ ขอบคุณนะครับ ขอบคุณทุกรูปครับผม งดงามเรียบร้อยครับ สมบูรณ์แบบทุกประการครับ ขอบคุณครับ พระครูโสภณ ปุญโญภาสด้วยนะครับ เนอะ ครูบาเจ้าบุญต่อ ขอบคุณท่านพระครูสุทธา พัฒโนดม ด็อกเตอร์ด้วยนะครับ ครูบาอาจารย์ ขอบคุณท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์ เจ้าคณะอำเภอเมืองเชียงใหม่ครับ ขอบคุณพ่อเจ้าอำเภอแม่ริมครับ ขอบคุณครับ ขอบคุณท่านพระครูสิริสุตาธิมนต์ ด็อกเตอร์นะครับ